ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ทุกวัดวาอาราม พร้อมตึงสำนักสงฆ์ตวยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาสาธุชนคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือนกั๋นอยู่ในเวลานี้เนาะ เวลานี้ก็เป๋นเวลาดีบ่าย 3 โมงป๋ายมาสักน้อย ก็หมุนคืนมาฟังรายก๋าน รายก๋านนี้เปิ้นใส่จื้อว่ารายก๋านสารธรรมยามบ่าย ตกบ่าย 3 มาก็มาฟังกั๋นเนาะ แต่มาฟัง วันนี้ตุ๊ลุงก็ได้มาดำเนินรายก๋าน ต๋ามอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นบอกว่าบริหารเวลาไปก่อนเน่อ ก็มาปบมาปะมาอู้มาจ๋ากั๋นเนาะ ในรายก๋านต๋อนบ่าย ต๋ามปกติเมื่อก่อนนี้ก็จะเป๋นรายก๋านของครูบาอาจ๋ารย์ เปิ้นก็เตสน์น้ำเตสน์ธรรมมาเป๋นเวลาอยู่หลายเดือนเนาะ ตั้งแต่ก๋างวัสสามา เอาอกเอาใจ๋ป้อหลวงแม่หลวง ป้อลุงแม่ป้า บางวัดเปิ้นก็ปิดวัดกั๋นเอียกอะเนาะ ได้ไปนะ ฝากอาบน้ำฟังธรรม ก็มาฟังกั๋นตังวัด ตังบ้านตังจอง เอาอกเอาใจ๋หื้อเปิ้นได้ฟังน้ำฟังธรรมสุดวัสสาจ๋นเถิงสุดปี๋นะ ก็สิ้นสุดโครงก๋านก็ก้อยว่ากั๋นแถมกำนึ่งเนาะ วันนี้ตุ๊ลุงก็มาแตนเปิ้น วันนี้วันจันทร์นะ เป๋นวันจันทร์ตี้ 3 ของเดือนมกราคม 2565 ก็ถือว่ายังเทศกาลปี๋ใหม่อยู่เน่อศรัทธาเน่อ ยังปี๋ใหม่กั๋นอยู่ บางพ่องก็ยังกิ๋นเล้งกั๋นอยู่ก็แหเนาะ ถ้าจะมีอยู่ปะปาย แต่บางพ่องก็ไปเยียะก๋านทำงานกั๋นแล้วเนาะ ปิ๊กบ้านปิ๊กจอง ปิ๊กภูมิลำเนา ปิ๊กไปตี้ทำงานกั๋น ต่อสู้กั๋นต่อไป ทำก๋านทำงานกั๋นต่อไป ปี๋ไหนแล้งไหนก็มีเตื้อนึ่ง หยุดในเทศกาลวันขึ้นปี๋ใหม่ ศักราชสากล ก่อนอื่นนั้นก็มาขอบคุณตางคืนสถานีกั๋นเน่อ ตี้เปิ้นได้มอบหมายรายก๋านนี่เนาะ ถวายเวลาหื้อกับครูบาอาจ๋ารย์สุดวัสสาสุดแล้ง ก็มีรายก๋านสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋าน ช่วงเวลาตั้งแต่บ่าย 3 โมงเถิง 5 โมงเน่อ สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนาเนาะ FM 100.25 เมกะเฮิรตซ์เน่อ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน ตำบลสุเต็บ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ สถานีวิทยุมนต์เสียงธรรม ออกอากาศอยู่ตี้วัดบุปผาราม อำเภอแม่แจ่มนะ FM 106.25 เมกะเฮิรตซ์ สถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตองเน่อ หกห้าสถานีตวยกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ก็ฟังกั๋นไปเนาะ วันนี้บรรยากาศแจ่มใส เจ๊านี้สีหนาวมาหน่อยเน่อ ศรัทธาเน่อ อากาศตังปี้นะ ควายมาก็หนาว อยู่ฮ่มก็หนาว อยู่แดดก็ฮ้อน เต็มเดี๋ยวนี้ฮ้อนเน่อ เจ๊าว่าภาคต๋อนเจ๊า ภาคต๋อนเจ๊าก็เหมือนว่าเฮาอยู่ตังนอก ก็อยู่ตังอันฮ่มก็สีว่าหนาวเนาะ ก็อยู่ตังนอกก็อยู่ตังอันแดดก็สีว่าฮ้อน ก็มาปะกั๋นวันนี้ ศรัทธาญาติโยมตังหลาย ก็ตุ๊ลุงก็น้อมนำเสนอเนาะ ว่าได้ออกอากาศแตนต้านพระครูเหมือนกั๋นนะ วันติ๊ดนะ แต่ว่านี่ออก ปู๊นไปตางเวียงป่าเป้า แล้วก็โซนใต้เนาะ โซนใต้ก็คือวัดห้วยตองสักเฮานี่นะ มาอู้มาเอิ้นองคาลงค์ตังในเมืองก็ดี เมืองฝาง แม่แจ่มจะบ่ได้ยินเตอนะ ว่าตุ๊ลุงอู้หยังไปพ่อง วันนี้จะเอาซ้ำเนาะ วันนี้จะมาปั๋นปอน 77 จังหวัดซ้ำ นโยบายของแม่จันสม มณีจักร บอกว่า โอ้ เข้าท่าได้แล้วตุ๊ลุง เอาแถมกำเน่ออะนะ ก็จะลองเอามาเล่าหรือว่าเอามาปั๋นปอนเถิง 77 จังหวัดนี่นะเนาะ บ่ใจ้อำเภอนะ จังหวัดนะ เปิ้นว่าประเทศไทยอันนี้มี 77 จังหวัด แต่หนักเหมือนกั๋นนะเนาะ ก็ลองฟังผ่อ เกร็ดเล็กเกร็ดน้อยเน่อ ศรัทธาญาติโยมเนาะ เกร็ดเล็กเกร็ดน้อย ก็ลองฟังว่ามันเป๋นจาใดนะ ว่า 77 จังหวัดเนี่ย จะปั๋นปอนไป เดี๋ยวเอาตั๋วจ้วยหื้อหน่อยนะ เลย เอาจังหวัดเป๋นจู๊นะลองเน่อ เออ เขากึ๊ดได้อย่างใดนะ ใผอยู่จังหวัดไหนก็ขอฟังไว้เน่อ ขอหื้อมีความสุขอย่างมากมายนะ ตลอดปี๋และตลอดไป อวยปอนทั้ง 77 จังหวัด นี่ ขอหื้อนั้นสมหวังทุกๆ ท่านทุกๆ คน ตึงทุกๆ จังหวัดนะ จังหวัดตี้หนึ่ง จังหวัดกรุงเทพมหานคร เอาว่าหนึ่งว่าสองเอาเนาะ ว่าหลุดไปเลย มันจะหลายนี่ อยู่กรุงเทพไม่เจ็บไม่จน โปรตุคะแนนว่าขยันทำการทำงาน งานหนักไม่ฆ่าคนนะ ถ้าว่าเฮาขี้คร้านนี่มันนึ่ง โอ้ ไปได้ความเนาะ เฮาต้องมีหมั่น แล้วก็หมั่นเก็บหมั่นออมตวยนะ บ่ใจ้ว่ากิ๋นง่ายจ่ายโอย มีหันคุณนะ อันนี้ก็ฮู้จักกั๋นดี กั๋นได้ฮับจ้างสัก 2-3 วันก็เงินเต้ามาเอาแล้ว ย่างแล้ว ใส่ไอ้อื้อเดียว แลงมาก็ตอย แลงมาก็ตอง เนี่ยกะ เออ ปี๋นี้บ่ปลูกนะ สตางค์บ่มีแล้วเว้ยนะ เซาะหางานอันนี้ นี่ เอี้ย มันก็เป๋นขี้ข้าเปิ้นตลอดเนาะ เออ กั๋นมีเงินเต้าหน่อยบ่ไปแล้ว นี่ แต่เอี้ย ไปเยียะงานประจ๋ำเปิ้นบ่ได้จะได้เนาะ อยู่กรุงเทพไม่เจ็บไม่จน อยู่จังหวัดอุบลมงคลมั่งมีนะ เป๋นมงคล อุบลราชธานีนะ แล้วก็อยู่ราชบุรี ไม่มีเพื่อนงก ดู มีเพื่อนงกนะ กัลยาณมิตร อยู่นครนายกปีชงแคล้วคลาด นี่ มีปีชงเนี่ย มีอันตุ๊กข์โศกเนี่ย อยู่เมืองตราด บ่ใจ้ตากนะ อยู่เมืองตราดญาติมิตรเกื้อกูล นี่ อยู่สตูล ใจบุญสุนทาน นี่ อยู่เมืองกาญ กาญจนบุรีนะ อยู่เมืองกาญ การงานสำเร็จ นี่ อยู่ภูเก็ต เพศภัยพ่ายแพ้ มีเพศภัยอย่างนั้นนะ อยู่เมืองแพร่ แห่ครัวตาน ปรหิมดีฮะ สุมาเถอะ อยู่เมืองแพร่ บุญแต่ปางก่อน นี่ เมืองแป้ ปี้น้องเมืองแป้นะ โอ้ย ก็อยู่บ้านใดบ้านใด ยังผ่อเสียนี่ เขาว่าเมืองแป้ก็แม่นนะ อยู่เมืองแป้ อันเขาว่าคนเมืองแป้นี่ข้ามนะ มันนึ่งเหนียวนะ มันนึ่งแตกนะ อันเสื้อนี่เสื้อเนี่ย เพราะว่าแป้นี่แป้แต่เสีย ตั๋วแต๊อยู่พะเยา เปิ้นจ่างแก่ตั๋วเนาะ อันนี้มุกของตุ๊ลุงทองเด้อ เอามาว่านะ สุมาเด้อ ปี้น้องเมืองแป้ อยู่เมืองแพร่ บุญแต่ปางก่อน อยู่สมุทรสาคร เงินไหล เงินทองไหลมา ปวดโธ่ แม่ไหลมา เฮ้ย บันเทิง แม่ไหลมาบันเทิง แล้วก็จังหวัดตี้ 11 อยู่ยะลา หน้าตาหล่อเหลา แล้วก็อยู่พะเยา พระเจ้าอวยพร เนี่ย อยู่แม่ฮ่องสอน ขอให้แคล้วคลาด คลาดแคล้ว อยู่จังหวัดสระแก้ว เพลิดเพลิวพลัน นี่ เอ๊ะ มีเป๋นหยัง เป๋นหยังแต๊ เยี่ยมหันตังเจียงใหม่ตังเดียวแฮะ อยู่นครสวรรค์ ปัญญาเลิศล้ำ อยู่บุรีรัมย์สมดั่งใจจิน อยู่บุรีรัมย์สมดั่งใจจิน จินตนานะกะ อยู่สุรินทร์ สุรินทร์ ใครอยู่สุรินทร์ไม่กินสุรา อันนี้เขาว่าว่านะ สุรินทร์เมืองช้าง อยู่จังหวัดสุรินทร์ ทรัพย์สินเพิ่มพูน อยู่เพชรบูรณ์ อย่าทุกข์อย่างเคย มีตุ๊กข์มีโศกนะ ถ้าอยู่เมืองเลย สาวเลยยังรอ บ่ใจ้ ถ้าอยู่เมืองเลยเดินทางปลอดภัยเน่อ นี่ เดินทางปลอดภัย ถ้าอยู่สุโขทัยล่ะ สุโขทัยไม่ใช่ระทมนะ อันนั้นมันเพลงสุโขทัยระทม อยู่สุโขทัยอย่าได้ตรอมตรม นี่อยู่นครปฐม ผู้คนรักใคร่ อยู่จังหวัดเชียงใหม่มาแล้ว อยู่จังหวัดเชียงใหม่ โรคภัยตีจาก มันหายไปเน่อ ไอ้โควิดนั่นนะ หยังก็อันเนี่ย ลุกมาใหม่นะ โอ้ จะไปประมาทนะลุงเน่อ อยู่ตี้ไหน เอาออกให้มากิ๋นข้าวนะเด้อไปเนาะ อันตี้ปิดหูดังปิดจมูกนั่นนะ จะไปประมาท ก๋าดจะไปตกนะ โอเอ เนี่ย ไอ้เนี่ย โดเรมอนน่ะ ระวังนะ โดเรมอนน่ะ นครปฐม เดี๋ยวเถิงนะ อยู่เชียงใหม่ โรคภัยตีจาก หื้อห่างไก๋ไปเน่อ หื้อห่างไก๋ไปตกทะเลปู้น อยู่เมืองตาก อย่ามีอาวรณ์ นี่ อยู่ชุมพร ลูกน้องเกรงขาม อยู่สมุทรสงคราม สูงยาวเข่าดี นี่ สมุทรสงครามนะ อยู่สระบุรี คนดีผีคุ้ม เข้าท่าเน่อแต๊ อยู่จังหวัดชัยภูมิ สูงศักดิ์ยศ สูงศักดิ์ยศถา ยศถาบรรดาศักดิ์นะกะ อยู่จังหวัดอยุธยา เมตตาปราณี นี่ อยู่นนทบุรี ไม่มีที่สอง อยู่จังหวัดระนอง ครอบครัวเปรมปรี โอ้โห กำดีๆ ตังหมดนะ หื้อปอนนะเนี่ยนะ ศรัทธาเน่อ แล้วก็อยู่จังหวัดอุดรธานี ไม่มีกิเลส นี่ อยู่จังหวัดศรีสะเกษ เกษมสุขศรี นี่ อยู่จังหวัดกระบี่ พอมีพอกินเนี่ย อันนี้เปิ้นอยู่แบบพอเพียง พอมีพอกิน ไม่เอื้อเฟื้อ ไม่ก่อนนี่ ไม่ แบบเปิ้น บ่ก่อนเนี่ย แล้วก็จังหวัดตี้ 34 จังหวัดกาฬสินธุ์ นี่ เจ้าอยู่กระบี่ พอมีพอกิน อยู่กาฬสินธุ์ หมดสิ้นภัยพาน อยู่สมุทรปราการ ไร้ความราคี นี่ อยู่จังหวัดลพบุรี มีแต่อำนาจ อยู่จังหวัดโคราช อยู่โคราชน่ะ โคราชก็บ้านของอาจารย์นิพนธ์ คนโคราช งามดั่งเทพี นี่ ถ้าอยู่สุพรรณบุรี ชีวิตเพลิดเพลิน อยู่จังหวัดอำนาจเจริญ การเรียนสำเร็จ โด อยู่จังหวัดกำแพงเพชร หมดเคราะห์หมดเศร้า หมดเคราะห์ทุกข์เศร้า อยู่จังหวัดฉะเชิงเทรา เฮ้อ บ่ใจ้เน่อ บ่ใจ้เน่อ ใจ้ ตุ๊ลุงมันปากหมอไปหน่อย อยู่จังหวัดฉะเชิงเทรา ความเหงาเบาบาง นี่ อยู่ลำปางมาแล้วนะ ปี้น้องลำปาง ลำพูนบาง ลำปางหนา อยู่จังหวัดลำปาง ห่างไกลระทม นี่ ห่างไกลระทมนะ อยู่ลำปางเนี่ยนะ แม่จันทร์ฟอง ฟังอยู่ก่อ ลำปาง ปี้น้องลำปาง วังเหนือ อยู่จังหวัดนครพนม เจ้าอยู่ลำปาง ห่างไกลระทม อยู่จังหวัดนครปฐม อุดมสมบูรณ์ นี่ แล้วอยู่จังหวัดลำพูน คู่แข่งถอยหนี นี่ อยู่จังหวัดเพชรบุรี ดีทั้งชีวิต อยู่จังหวัดพิจิตร สุขสันต์ สุขนิรันดร์ นี่ อยู่พิจิตร สุขนิรันดร์ อยู่สุขนิรันดรกั๋นเนาะ อยู่จังหวัดพิจิตร สุขนิรันดร อยู่สกลนคร ผู้คนค้ำชู เนี่ย เปิ้นค้ำจูนะ สกลนคร อยู่หนองบัวลำภู ใครอยู่หนองบัวลำภู ยกมือขึ้น พ่อแม่สุขสาร นี่ พ่อแม่สุขสารนะ บ่ใจ้ว่านั่นนะ แล้วก็อยู่จังหวัดบึงกาฬ เจริญก้าวหน้า อยู่สงขลา อายุยืนนาน อยู่เมืองน่าน สนุกสุขแสน อยู่จังหวัดขอนแก่น มีแต่เงินทอง โด อยู่จังหวัดระยอง หล่อรวยเลิศฤทธิ์ ถ้าอยู่จังหวัดอุตรดิตถ์ อยู่เถิง 100 ปี๋ ดู เอ้ย ย้ายไปอยู่ปู๊นเนี่ยกะ เถิง 100 ปี๋อะ อยู่จังหวัดจันทบุรี ไม่อ้วนไม่อวบ อยู่จังหวัดประจวบ ประจวบคีรีขันธ์นะ อยู่จังหวัดประจวบ ร่ำรวยพลอยเพชร แล้วก็ถ้าว่าอยู่จังหวัดร้อยเอ็ด ไม่ถูกย่ำยี อยู่สุราษฎร์ธานี มีสวยสดงดงาม นี่ อยู่จังหวัดมหาสารคาม เจ้านายเมตตา นี่ ถ้าอยู่จังหวัดพังงา คนรักข้างกาย อยู่จังหวัดหนองคาย มีแต่ราศี อยู่จังหวัดปัตตานี ประสบสมหวัง ถ้าอยู่เมืองตรังนะ มั่งคั่งร่ำรวย ถ้าอยู่อุทัย เดี๋ยว ถ้าอยู่เมืองตรัง มั่งคั่งรวยดี ถ้าอยู่อุทัยธานี ถูกหวยรวยโชค โด ถ้าอยู่จังหวัดพิษณุโลก โชค โศกดับลับหาย มันโศกมันตุ๊กข์เนี่ยนะ อันนั้นเนอะ ถ้าอยู่จังหวัดพิษณุโลก โศกดับลับหาย ถ้าอยู่จังหวัดเชียงราย ได้เป๋นเศรษฐี ปุตโร ป้อบุญธรรม ได้เป๋นเศรษฐีกำเนี่ยก้า ป้อบุญธรรม ป้อหลวงวินเขาเนี่ย ถ้าอยู่จังหวัดเชียงราย ร่ำรวยได้เป๋นเศรษฐี ถ้าอยู่จังหวัดลพบุรี สุขประภัสสร จังหวัดชลบุรีเนาะ ถ้าอยู่จังหวัดชลบุรี สุขประภัสสร ถ้าอยู่นครเนี่ย สุขภาพดีนะ ถ้าอยู่ปราจีนบุรี ศัตรูพินาศ ถ้าอยู่นราธิวาส ความรักเบ่งบาน ถ้าอยู่จังหวัดมุกดาหาร ผู้ใหญ่อารี ผู้ใหญ่เปิ้นออกป้อมอารีนำแล้ว จังหวัดตี้ 72 ถ้าอยู่ปทุมธานี ไร้ผู้รานรอน ถ้าอยู่จังหวัดยโสธร สุขทุกราตรี ถ้าอยู่จังหวัดสิงห์บุรี ครบเครื่องเปลื้องปราดนะ ถ้าอยู่จังหวัดชัยนาท ดั่งใจหมายปอง ถ้าอยู่จังหวัดอ่างทอง สวยใสไร้พุง สุดท้าย ถ้าอยู่เมืองพัทลุงเนี่ย จังหวัดพัทลุงนะ สวัสดีปีใหม่ ชัยโย ชัยโย จบ ดูเนี่ย โอ้ ตุ๊ลุงก็ปันปอนเถิง 77 จังหวัดกั๋นนะลุงเนอะ เก็บไว้ดีๆ เนอะ ใครอยู่จังหวัดไหนนะ ขอให้ทุกข์โศกโรคภัยนั้นหายไปทันทีนะ อันนี้ก็ขอบคุณอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจเนอะ ผู้อำนวยการสถานีเฮา เปิ้นส่งมาเนี่ย ตุ๊ลุงก็อ่านหื้อศรัทธาได้ฟัง ความจริงเปิ้นก็อ่านกั๋นหลายคนน่ะเนาะ แต่อี่แม่เขานี่กะ ตี้เปิ้นเดินกดนี่กะ เปิ้นมีลายอะ มีเหมือนกั๋นอะ ลายหยัง ลายหน้าอกกับลายผุย เปิ้นสักยันต์เนี่ย ก็ว่ากั๋นไปเนอะ ศรัทธาญาติโยมตังหลาย แล้วก็มีไอ้นิกร นิกรชายน้อยนี่ ประธานห้องศูนย์นะ 601 601 เปิ้นมีข้อความมาเน็ตเนอะนี่นะ เปิ้นเขียนมา ตั๋วหนังสือเปิ้นเด้อ เหลือ ผอ. กั๋นเนอะ ตั๋วหนังสืองาม จีวิตเนอะ ศรัทธาเนอะ จีวิตของเฮานี่มันบ่แน่บ่นอน จีวิตเฮาเกิดมานี่มันแน่นอน ตั้งแต่น้อยเถิงใหญ่เถิงปู๊นเนี่ย จ๋นเถิงเฮาได้หลับต๋าลาโลกไปนะ มันมีใบหยังนึ่งใบนะ ใบหยัง ใบสุทธิเอ๊ะ ใบหยังพ่องก็มีนะ ชีวิตมีเพียงกระดาษหนึ่งใบนะ กระดาษหนึ่งใบเข้าใจ๋ชีวิตเนี่ย ใบเกิดหนึ่งใบ เริ่มต้นชีวิตเนี่ย ใบเกิดเฮานะ เฮาเกิดปุ๊บต้องไปเอาใบเกิด ถ้าต๋ายปุ๊บต้องไปเอาใบต๋าย มันมีดู ใบเกิดใบต๋ายอะ ใบเกิดหนึ่งใบนะ เริ่มต้นชีวิตละ ต๋อนนั้นเฮาจะต้องประเสริฐ ประเจิญโศก สู้ชีวิตละนะ แล้วก็ถ้า หนึ่งใบเกิดเนาะ หนึ่งใบ เริ่มต้นตั้งแต่ฮ่ำเฮนศึกษา จ๋นว่าได้เถิงใบปริญญาหนึ่งใบ เฮนตั้งแต่ ป.1 ป.2 ตั้งแต่นั้นไปจ๋นเถิงปู๊นอะ จบปริญญาหนึ่งใบ ได้รับปริญญาหนึ่งใบ ต่อสู้ดิ้นรนทั้งชีวิต นี่ ได้ใบปริญญาเลยนะ เปิ้นจบปริญญานะ สมมุติว่าได้ใบปริญญาละ ดิ้นรนละ เซาะหาอันครอบครัวละ ได้ใบสมรสอีกหนึ่งใบ ได้ใบสมรสก็คือใบแต่งงานไปเลยนะ ขาดอิสระทั้งชีวิต นี่มันตึง ถ้ามีใบอันนั้นละเนี่ย โอ้ จะไปไหนก็ต้องตรงเวลา ปิ๊กมาก็ต้องตรงเวลานะ ซ้ำเตื้อก็ผิดโหกั๋นก้าม หยังมันตึงมีหมดอะเนาะ ตังฆราวาสญาติโยม ซ้ำเตื้อก็ผิดกั๋นพ่อง ผิดเวลาพ่องเองอะ ใบสมรสหนึ่งใบ ขาดอิสรภาพทั้งชีวิต อ้าว และใบข้าราชการหนึ่งใบ ใบข้าราชการหนึ่งใบ แก่งแย่งกั๋นทั้งชีวิต นี่ เป๋นจี้ดู ศรัทธา แก่งแย่งกั๋นนะ อย่างเปิ้นประชุมนะ ปุโธ่ เตื้อเปิ้นก็เดือดร้อนกั๋นเหมือนกั๋นเน่อ แล้วก็ได้ใบราชการแก่งแย่งกั๋นทั้งชีวิตแล้ว แล้วก็ใบคำสั่งแต่งตั้งเนี่ย คำสั่งแต่งตั้งหนึ่งใบ วิ่งเต้นวุ่นวายทั้งชีวิตนี่ มันต้องมีเส้นมีสายนะ ศรัทธาเอ้ย มันต้องฮู้จักเปิ้นก่อน แล้วฮู้จักเจ้านายก็ มันต้องมีเส้นมีสายอะนะ เป๋นหยังก็ต๋ามเน่อ ความฮู้หรือจะเต้าปี้น้องหลาย เอา ก็มาเลือกผู้ใหญ่บ้าน เอา โอ้ ไอ้ต๋นนั้นนี่เปิ้นจบปริญญากั๋นเนี่ย จบ ป.โท กั๋นเนี่ยนะ แล้วคนนึ่งเนี่ยจบหยังสักอย่างนี่แล้ว บ่ฮู้ลูก อัน มันนามสกุลมันน่ะมันกว้างนี่เนาะ ปี้น้องมันหลายเนี่ย ก้านมัน เอี้ยต่อ ความฮู้ ความฮู้นักหรือจะสู้คนตี้มีเจ้าหมู่หลาย หรือว่ามีอันวงศาคณาญาติหลายเนาะ คำสั่งแต่งตั้งหนึ่งใบ วิ่งเต้นวุ่นวายทั้งชีวิต ธนบัตรหนึ่งใบนะ สตางค์นี่นะ ศรัทธาญาติโยม ธนบัตรนะ ใบ 100 ใบ 500 ใบ 1,000 ก็ต๋ามเต๊อะ ลำบากทั้งชีวิตนะ เซาะหาได้ เซาะหาเบี้ยหาเงินตึงวันเนี่ย มันกับธนบัตรทั้งนั้นนะ ไปก๊าไปขายไล่ลองไปหยังก็ต๋ามเต๊อะนะ ก็โดยเงินทั้งนั้นนะ แต่เดี๋ยวนี้ โอ้ย เป๋นตี้เอ็นดู เงินคำหาเข็มนะลุงเน่อ แล้วก็อย่างว่างานก๋านหยังก็เปิ้นได้จัดกั๋นเนี่ย เอาเอ็นดูเปิ้นเป๋นศิลปินเนี่ย จังซอก๊ะ จังซอนี่ไปได้อยู่ คอนเสิร์ตดนตรี นักร้องก๊ะ ไอ้น่ะ เครื่องเสียงก๊ะ เนี่ย มันบ่ได้ออกงานน่ะ เนาะ เจ้าหมู่ตุ๊ลุงเนาะ ลูกศิษย์ลูกหากั๋นเนาะ เอาตู้ลำโพงไว้ตี้แม่เสาแม่ฝา ปกติว่าหนูไปคบ มันได้ออกงานหมั้นนะ เฮีย ถ้าว่ามีงานวัดนี่มันสบาย สบายหลายอย่างนะลุงเน่อ นึ่ง นะ ตุ๊เจ้าเปิ้นก็ได้ออกงานเนาะ ไปสวดมนต์กำหยังอะ แล้วก็สอง หัววัดหัววาก็จะมากั๋นเลยๆ อะนะ สาม ศิลปินกา อี่เก้กาอะ หรือว่าศิลปะก๋านต่อสู้มวยแม่ไม้มวยไทยอะ หรือว่าย้อนยุครำวงเนี่ย มันมาหมดโอ้ หรือว่าแข่งก๋องโลงเนี่ย เนี่ย มันโมนเนี่ย แล้วก็แหมอย่างนึ่ง ลูกหลานตานเต้าของตุ๊ลุงตี้เปิ้นเป๋นแม่ก๊านายขายเนี่ยเนาะ ก็มาจองตี้จองหนกั๋นน่ะ แล้วก็มาขายข้าวขายของขายโคเนี่ย มันโมนโดศรัทธาเนาะ แล้วก็มาแอ่วก๋านแอ่วงานเนี่ย โอ้ งานนึ่งจับงานนึ่ง งานนึ่งแล้วจับงานนึ่งเนี่ย โอ้ มันโมน ถ้าว่ามีก๋านมีงานนี่นะ ก็ทับเงินตังนั้นเนาะศรัทธา เดี๋ยวนี้หยุดกึกหมดอะ โควิดสั่งหื้อหยุดกึก ขนาดเป้งปุดแต๊ๆ เนี่ย หยุดแผวอันนั้นบ่เนาะ อันพระอุปคุตก็มาบ่ได้อะ เปิ้นห้ามมาบ่ อยู่ในทะเลบ่เนาะ อันเป้งปุดนี่นะ โอ้โธ่ มันก็มีอำนาจขนาดเนาะ ธนบัตรหนึ่งใบลำบากทั้งชีวิตเนาะ เซาะเบ้หาเงินตึงมื้อตึงวัน โหหมุ่นกุ่นสุข อี้นะเปิ้นว่านะเนาะ อาบเหื่อต่างน้ำ กุ้มกุ้มเงยเงยนะ ก็เพราะเงินตังนั้นนะ เงินทองเป๋นของนอกก๋ายนะ ถ้าบ่ต๋ายเนี่ย เซาะหา โอ้ ยาก และสุดท้ายนะลุงเนาะ เรื่องเงินเรื่องทองแล้วนะ แล้วก็ใบประกาศเกียรติคุณหนึ่งใบ หลงตัวเองทั้งชีวิตนี่ มีบัตรเบ่งก่ะ แล้วก็แหมกำนึ่งสุดท้าย มรณะหนึ่งใบ ใบต๋ายอะ สิ้นสุดของชีวิต เอ้ย เนี่ย ศรัทธาญาติโยมตังหลายเอ้ย มันไปมีหยังเกิดมาแล้วอย่างนี้ ก็เฮาไปเกิดอยู่ ก็มันเกิดนี่ เฮาไปห้ามได้เนาะ แล้วมันก็บุญไผบุญมันเนาะ ศรัทธาเนาะ อันนี้ชีวิตนะ ชีวิต ใบชีวิตเนี่ย ขอบคุณไอ้นิกรชัยน้อยเนาะ เปิ้นส่งมา แต่ว่าหลายวันละ มันว่าสักเดือนมาว่าเดี๋ยวนี้นะ เจ้ามาถ้าได้ฟังอยู่จ้า ลืมนำกำเนาะ ใบชีวิตนี่นะ กระดาษหนึ่งใบเข้าใจชีวิตนะ ใบเกิดหนึ่งใบ เริ่มต้นชีวิต ปริญญาหนึ่งใบ ต่อสู้ ดิ้นรนทั้งชีวิต ใบสมัครหนึ่งใบ ขาดอิสรภาพทั้งชีวิต ใบสมรสนะ ใบสมรสหนึ่งใบ ขาดอิสรภาพทั้งชีวิต ใบข้าราชการหนึ่งใบ แก่งแย่งชิงดีทั้งชีวิต คำสั่งแต่งตั้งหนึ่งใบ วิ่งเต้นวุ่นวายทั้งชีวิต ธนบัตรหนึ่งใบ ลำบากทั้งชีวิต ประกาศเกียรติคุณหนึ่งใบ หลงตัวเองทั้งชีวิต มรณะหนึ่งใบ สิ้นสุดของชีวิต จบ ศรัทธาเนาะ แหมกำนึ่งเปิ้นก็ว่า เวลาใครนินทาหรือว่าเรา หากว่ามันบ่ใจ๋ก็ หากว่ามันบ่ใจ้ก็บ่ต้องไปสนใจ๋เนี่ย หื้อกึ๊ดหื้อว่ามันเหมือนกับก๋านส่งไปรษณีย์นี่ ถ้าผู้ฮับบ่ฮับไว้นะ มันก็เด้งมาหา ตี๋กลับไปหาเจ้าของตี้มันเขียนเนาะ เออ เข้าท่าเนี่ยศรัทธา เดี๋ยวอันนี้มันกำเนี่ย อายุคนเฮาเนี่ยมันยืนเหรอ เถิง 120 มีนะศรัทธา คนเฮาอายุ 120 เกินกว่า 20 ก็มี คนก่อนนี่อายุเปิ้นเนี่ยเป๋น โธ่ เป๋นหมื่นปี๋ก็มีวะ ในธรรมนะ เออ อันนี้นะ คนตี้อายุ 120 นี่มี 13 ท่านเนาะ 13 ท่านนะ อายุเกิน 100 ปี๋มีน้อย ครั้งสมัยพุทธกาลเนี่ย ผู้ตี้มีอายุเกิน 100 ปี๋นะ มีดังต่อไปนี้ หนึ่ง นางวิสาขาแน่นอน 120 ปี๋นะ นางวิสาขานี่เปิ้นหกมันแล่นนะ อันมันหกมันแล่นนี่มันงามก็มีพระราชา แม่ญิง จ๊าง หยังหมู่นี้นะ เปิ้นว่าจ๊างก็หกก็ตึงงามเนาะ มันแล่นเนี่ยมันงามอะนะ นางวิสาขานี่ ปะโถ ขนาดว่าลูกหลานติมบ้านติมเมืองนะ เปิ้นก็ยังว่าคล้ายๆ รุ่นเดียวกับลูกกับหลานนะ อันนี้ข้อหนึ่งนะ หนึ่ง นางวิสาขาอายุ 120 ปี๋นะ สอง พระอานนท์เถระเนี่ย พระอานนท์นี่สูงอายุนักกว่าพระพุทธเจ้านะ พระพุทธเจ้ามีพระชนมายุเท่าไหร่นะ ตอบ เดี๋ยวจะเฉลยเนอะ ใผได้พ่องก็เดี๋ยวก็เฉลยมาเนอะ เดี๋ยวก่อนนะ ว่าเด็กหญิงอ้วนตอบ สุมาเนอะ อ้าว พระอานนท์เถระเจ้ามีอายุ 120 ปี๋นะ ผู้ตี้สาม บุคคลตี้สาม พระมหากัสสปะ อันนี้นี่จ๋ำได้ดีนะ พระมหากัสสปะนี่เปิ้นอายุ 120 ปี๋นะ มาอยู่ในนักธรรมเหมือนกั๋นนะเนาะ ข้อตี้สี่ บุคคลตี้สี่เนี่ยก็คือ พระธรรมสัพปติ เดี๋ยวอ่านย้ำกั๋นเนอะ เดี๋ยวกั๋นเนอะ สัตตปิตุเถระนะ สัตตปิตุระเถระ อายุ 120 ปี๋เหมือนกั๋นนะ ห้า พระอุตตราเถระ นี่ก็ 120 ปี๋ แล้วก็อายุยืนนะ ก็คือหก อายุวัฒนกุมารนี่ก็ 120 ปี๋นะ อายุวัฒนกุมารนี่ ตี้ในธรรมอะ ในธรรม ในก๋านได้อานิสงส์ในก๋านตี้ว่าเฮาอันทำบุญอายุอะ มีลูกพราหมณ์เนาะ ลูกพราหมณ์นี่ไปไหว้ ปา พราหมณ์นี่ปาลูกไปไหว้ ไปไหว้อันอาจ๋ารย์เปิ้น ป้อแม่ไปกราบ ขอหื้อต้านอายุยืนเน่อ เอาเถิงตี้กุมารนี่คือว่า มันว่าหยังสักอย่างวะ เปิ้นก็สงสัยอะเนาะ เปิ้นก็ดูว่าเหมือนว่าลูกของต้านแหม 7 วันนี่จะต๋ายนะ แล้วก็ใผจะจ้วยได้บ้าง เปิ้นก็เอาไป เปิ้นสิบอกไปปุ้นสำนักของพระพุทธเจ้าสมณโคดมเหมือนกั๋น ไปกราบไหว้ เปิ้นก็ไหว้อะนะ ป้อแม่เปิ้นก็ขอมีอายุหมั้นยืนยาว ลูกเปิ้นขึ้นว่า เพราะว่าลูกเปิ้นจะเสี้ยงบุญ เปิ้นเยียะสืบจะต๋ายก็แหเนาะ นะ แต่หันมาปุ้นอายุ 120 อะ ดูหลง เนาะ ไปลอ ก็เปิ้นสืบจะต๋าไหนก็ไป เนาะ สืบโบราณจะต๋า 120 ปี๋ อายุวัฒนกุมาร 120 ปี๋นะ เจ็ด พราหมณ์ภาวรีมีอายุ 120 ปี๋เนี่ย พราหมณ์ภาวรีมีอายุ 120 ปี๋ แปด พราหมณ์โปกขรสาติ อันนี้ก็ 120 ปี๋ เก้า พราหมณ์พรหมายุก็ 120 ปี๋เนี่ย ตุ๊ลุงก็ฮู้จักเปิ้นเหมือนกั๋นนะ เปิ้นก็ทำฮู้จักตุ๊ลุง 10 นะ พราหมณ์แสละเนี่ย พราหมณ์แสละเนี่ย 120 ปี๋ แล้วก็ 11 พรหมภาวิริยะ นี่ก็ 120 ปี๋ อายุเปิ้นนะ มี 13 แหมสองต้าน 12 พระอนุรุทธเถระ อันนี้ก็ร้อย โอ้ อันนี้ 150 ปี๋กั๋นเนาะ ดู โอ้ พระอนุเถระเจ้า พระอนุรุทธเถระเจ้า อายุ 150 ปี๋ ดู โอ้ แล้วก็สุดท้าย พระพากุลเถระ พระพากุลเถระ อายุ 160 ปี๋ ปุโธ่ อันนี้ซ้ำ 160 ปี๋อะหลง โตโต ท่านผู้มีอายุยืนกว่า 100 ปีทั้งหมด ก็อยู่ไม่ถึง 200 ปี๋ นี่ ก็บ่เถิง 200 ปี๋นะ อันนี้ก็เกร็ดเล็กเกร็ดน้อยนะลุงเนาะ มันอยู่ในธรรมหมดนะนี่นะ ออกอยู่ในธรรมหมด ศรัทธาญาติโยมตังหลายนะ เอามาเล่าสู่จู้กั๋นฟังเนาะ สำหรับป้อออกแม่ออกศรัทธาญาติโยมเนาะ ตี้ฟังกั๋นอยู่ตังบ้านตังจอง ช่วงเวลานี้ก็จะขอประชาสัมพันธ์งานเล็กๆ น้อยๆ เนาะ เพราะว่ากำเดียว ตางอันบ้านทุ่งเรดิโอ เปิ้นจะตัดสัญญาณนะ เปิ้นถวายเวลาอยู่ 1 ชั่วโมงเนาะ ก็ประกาศข่าวสารงานบุญสักเล็กน้อย แล้วก็ช่วงตี้สองก็จะประกาศแถมกำนึ่ง แถมงานนึ่งนะ ก็จะเน้นอันนี้ก่อนเนาะ วันตี้ 11 มกราเนาะ ศรัทธาญาติโยมตังหลาย เปิ้นก็จะมีก๋านตานจ่อฟ้าศาลาพระศรีสองเมือง สืบจะต๋า สืบจะต๋าหลวงแบบล้านนาโตยนะ ตี้ปู๊นนะกะ ตี้ศาลาพระศรีสองเมืองดอยนางแก้ว เวลา 8 โมงเกิ่งเป๋นต้นไปเนาะ ก็จะเริ่มทำพิธี สำหรับวันตี้ 11 นั้นก็พระสงฆ์จ๋ำนวนเป๋น 30 ต๋นปู๊นนะ ศรัทธาเนาะ นะ เก็บตกปี้น้องตี้ใผบ่ได้ไปก็ไปเต๊อะเนาะ ในวันตี้ 11 ก็เปิ้นจะโฮมทำบุญในก๋านตานจ่อฟ้า ตานป่านลมนะ หรือว่าใบละกาเนี่ย ตี้เจ้าภาพเปิ้นฮับกั๋นเนาะ ก็หลายท่านหลายคน อันมีคุณแม่กันดา ศรีเนตร เป๋นต้น แล้วก็ปี้น้องตังปู๊นโตย ตะยางคามนะเนาะ แล้วก็ตังเวงป่าเป้าแถมก็หลายอยู่ ก็จะมีก๋านสืบโหราจะต๋าเปื้อความเป๋นสิริมงคลกับเจ้าภาพ แล้วก็ตึงหลวงตึงหลายโตย ก็ปากั๋นไปร่วมบุญกุศลกั๋นในวันตี้ 11 มกรา 11 มกรานี่ก็เป๋นงานตี้ว่าสืบจะต๋าหลวงโตยนะ ไปสืบโหราจะต๋าตวยกั๋น ใผจะไปอันสั่งจองเหรียญกำสังกาก็ปากั๋นไปได้เนาะนะ ตี้ดอยนางแก้ว แล้วก็ไปแถมกำนึ่ง วันตี้ 14 วันตี้ 14 นี่ก็จะมีงาน 14 กุมภาเนาะ ศรัทธาเนาะ 14 กุมภานี่ก็เวลา 8 โมงเกิ่งเป๋นต้นไป ก็จะได้ถวายตานผ้าป่าดอกไม้ ดอกไม้อันนี้ก็ดอกไม้อันเฟื่องฟ้าเนาะ ดอกเฟื่องฟ้าหลากหลายสี ถ้ามันติดอี้นะ ดอยนั้นตึงดอยนี่ก็จะเต็มไปด้วยดอกเฟื่องฟ้า มีหลากสีหลายสี พ่องก็เอาสีแดง พ่องก็เอาสีน้ำเงิน เหอะ สีน้ำเงินมีกะ สีขาว เอ้ย กะสีจุมอ่อนเนี่ย มันมีหลายสีหรอก สีเขียวก็มี เขาว่ามี ว่าสีเขียวก็มี ก็ดู มี เออ ก็ใบมันดูเนาะ ใบมันก็สีเขียว 14 กุมภานี่ก็จะมีอยู่สองอย่างตวยกั๋นเนาะ ตานผ้าป่าดอกไม้ ตานเก้าอี้ตวย โอ้ เก้าอี้ก็แฮงก้าเนาะ เก้าอี้ตี้เปิ้นมาตานกั๋นนะ ตึงตังเหนือ ตึงตังใต้ ตังเหนือก็คุณแม่จงดีเขาเนี่ย พวกล้ำเกินกึ่งร้อยไปละก้าเนาะ โอ้ ศรัทธาแฮงแก่กล้าแต๊ๆ ตังคุณแม่จงดี เชื้อกันทา ก็ยังฮับอยู่เนาะ ใผจะไปร่วมเป๋นเจ้าภาพ ตั๋วละ 150 ก็ตี้บ้านของป้อหมออมร คุณแม่จงดีนะ เชื้อกันทา สายใต้ก็มีเนาะ ศรัทธา สายใต้ก็มีบ้านป้ออดุล ปาติคำนะ ป้ออดุลนี่ก็อยู่ต๊องฝายดอยแดน ก็จัดหลายแล้วเนาะนี่นะ มีนักหนาปะปาน แล้วก็ฮอมกั๋นได้เนาะ ตี้ป้อสมคิดเขาเนี่ย แม่สายพิณเขานี่ ตังต๊องฝายดอยแดน ตังตำบลเหล่ายาวนี่นะ แต่ว่าเวียงหนองล่องก็ไปฮอมกั๋นตี้บ้านแม่เพ็ญขาวเตี้ยนะ สะพานบุญคนสู้ชีวิต ไปทำบุญกั๋นตี้ต้านพระอาจ๋ารย์เน้นหลักก็ได้นะ หรือว่าตังแม่เพ็ญ ถ้าว่าเปิ้นได้หลายแล้ว เปิ้นก็จะเอาไปมอบหื้อ อันรายจื้อไปมอบหื้อพระอาจ๋ารย์เน้นหลักกั๋นต่อไป หรือว่าจะไปจดตังดอยสะเก็ดก็ตี้หลวงพ่อมานิตเนาะ นั่นก็แน่นหนาเหมือนกั๋นเนาะ โอ้ อันนั้นเปิ้นก็ไปจดจื้อกั๋นหั้น หรือว่าไปจดตี้ต้านพระครูชลทานพิทักษ์ก็ได้เนาะ หลายๆ ตี้นะ อันนี้เฉพาะวันตี้ 14 กุมภาเนาะ จะตานผ้าป่าดอกไม้ ตานเก้าอี้ตี้ดอยนางแก้วเนาะ ใจ้ก็เฉพาะตี้หั้นนะ 14 กุมภาก็ไปกิ๋นไปตานกั๋น แล้วก็วันตี้ 17 18 19 มีนาปู้นเน่อ มีกู้เดือนน่ะ เดือนมกรา เดือนมีนา เดือนกุมภา เดือนกุมภาก่อนเนาะ เดือนมกรา เดือนกุมภา เดือนมีนา นะ เดือนมีนาก็ 17 18 19 มีนานี่เปิ้นก็จะยกยอดฉัตรเจดีย์ แล้วก็จะเป๋นงานสมโภชเจดีย์ จะได้สวดมนต์ตานขัน ปะโต้ ยืนยงองค์การ อบรมสมโภช สวดมนต์ตานกั๋น แล้วก็ถวายสิ่งก่อสร้างตี้ดอยนางแก้วเน่อ อันนั้นก็ขอประกาศศรัทธาญาติโยมนะ โดยเฉพาะวันตี้ 17 นะ มีนานี่ก็เปิ้นจะมีก๋านพุทธาภิเษก สมโภชยอดฉัตร เริ่ม 17 นาฬิกา ก็คือ 5 โมงเป๋นต้นไปตลอดคืนน่ะนะ สวดเบิกแถม เบิกเนตรพระเจ้าแถมเนี่ย วันตี้ 18 วันตี้ 18 มีนาก็ยกยอดฉัตร เริ่มก็ 8 โมงเถิงบ่าย 2 โมง เปิดโอกาสหื้อศรัทธาประชาชนตังหลายเน่อปี้น้อง ก็ไปปู๋จาผ้าแพปู้นน่ะเน่อ ผ้าแพเฮาไปผูกไปมัด อย่างตี้เฮาเกยทำกั๋นน่ะ อย่างตี้วัดสันเหมิงอะกะนะ เอาไปผูกมัดไว้ตี้อันหั้น เอาไปก้อง เปื้อความเป๋นสิริมงคลเนาะ เอาไป หรือว่าเฮาจะไปปู๋จาผ้า ผ้าแพ หรือว่าเหรียญ ปู๋จาเหรียญ ก็ตี้หั้น โอ้ วันนั้นนี่ได้ไปฮับเหรียญแล้วเน่อ วันตี้ 18 นะหลวง หลังจากยกยอดฉัตรแล้วก็เวลา 14:39 นาฬิกาเนาะ 18 หรือว่า 6 โมง 39 นี่ก็จะมีก๋านอบรมสมโภชพระเจดีย์ จ๋นเถิงเวลา 22 นาฬิกา ก็คือ 10 โมงอะเนาะ อันนี้พักกลางคืนในวันตี้ 18 เนาะ 19 นะ 19 นี่ก็ มีนาเปิ้นก็จะแห่โคตานกั๋นละเน่อ แห่โคตานกั๋น แต่ละวัดแต่ละวา โฮวัดโฮวานะ ก็จะแห่ผ้าห่มพระธาตุตึงสองจังหวัด ตึงเจียงใหม่ ตึงเจียงฮายกั๋นเนาะ ผ้าห่มพระธาตุนี่ก็สามผืนกั๋นเนาะ ดอยตุงนี่มีสององค์ สองดวงนะ แล้วก็ตางสายเจียงใหม่ ฝ่ายเจียงใหม่นี่เป๋นพระธาตุดอยสุเตปก็แถมนึ่งผืน ก็จะได้มีโก๋นข้าวติ๊บกั๋นแหม โอ้ หลายอย่างเน่อ ศรัทธาญาติโยมตังหลายนะ อันนี้ก็ขอประกาศหื้อกับศรัทธาญาติโยมตังหลายได้ฮับฮู้ฮับทราบไว้เนาะ อันนี้ก็ยังไก๋อยู่ แต่ว่าจะเริ่มก็ตั้งแต่เดือนนี้เป๋นต้นไปเนาะ วันตี้ 11 นะ 11 มกรา 14 กุมภา แล้วก็ 17 18 19 มีนาเนาะ มี 3 เดือนเนี่ยนะ ก็ขอแจ้งเอิ้นกับศรัทธาญาติโยมได้ฮับฮู้ฮับทราบเน่อ แล้วก็เดี๋ยวก็ก้อยประกาศข่าวสารงานบุญเกี่ยวกับอันงานตอดผ้าป่า เอาช่วงตี้สองเน่อ เฮาจะทำบุญสถานีคลื่น 104 นะ วัดฝายหินเฮานี่นะ เดี๋ยวเอาช่วงตี้สองเนาะ ช่วงนี้ตุ๊ลุงก็ก่อนตี้ป้อดมเปิ้นจะตัดสัญญาณนี่ ตุ๊ลุงก็จะลองเช็คคลื่นเช็คสายก่อนเน่อนะ แล้วก็กะเดี๋ยวก่อน 4 โมงนี่ก็จะได้ยอบยั้ง ยอบยั้งหื้อหน่อยนึ่ง แล้วก็มาฟังกั๋นช่วงตี้สองกั๋นต่อไปเนาะ ต๋อนนี้จะเช็คคลื่น ใผจะโทรมาเนาะ ทักทายอู้จ๋าปราศรัยนะ กับรายก๋านตุ๊ลุงก็โทรกั๋นเข้ามาตี้เบอร์ 089 955 6506 มันจะได้เปิดช่วงเนี่ยนะ เปิดช่วงแรกก็เปิดหื้อสัก 10 นาที ช่วงตี้สองก็เปิดหนักหน่อยนึ่งเอกอะเนาะ เพราะว่าเปิดช่วงแรกนี่เพราะหยัง เพราะว่าก็เดี๋ยวป้อดมเปิ้นจะตัดสัญญาณเนี่ย ปี้น้องตี้ฟังคลื่นป้อดม คลื่นป้อดมนี่ไปแฮงเนาะ ก็ลองโทรกั๋นเข้ามานะ เจริญปอน ไปไหนลุง ป้อบุญมีกะ ครับ เดี๋ยวสีโศกเลยวันนี้ฮะ ป้อบุญมี ฮะ เมืองกาญ ครับ ฟังลุงอยู่เนอะ เออ ดีกะ ดีกะ ชัดเจนดีครับตอนเนี้ย ชัดเจนดีเนาะ ครับผม โอ้ ขอบคุณเนอะ สาธุ สาธุ ไหว้สา ไหว้สา ป้อบุญมีเมืองกาญเนอะ เจริญปอน ไหว้สาลุง แม่บัวพัดแหละ เจ้า แม่บัวพัด กุหลัน กุหลันเนาะ อยู่ว่า มานี่ มาเยี่ยมป่าเนี่ย ฮะ เออ ไปสืบชะตาได้วันนี้เนาะ เอาสืบชะตา ได้น้ำมนต์ ได้เตียน 108 มาเรียบร้อยหมด ต้นส้าน ก็ดีก่ะ ดีก่ะ ต้นส้านฝาง ก็ฮับแผวสังบ่เนาะ ฮับแผวสังบ่ หลวงป้อประกาศจื้ออยู่เนาะ ฮับแผวสังบ่เนี่ย อ้าว ขอสายนะเจ้า ขอบคุณแม่บัวพัดเน่อ แม่บัวพัดกุหลันจากต้นส้านฝางเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อุ้ยอินเนาะ เจ้า 2565 อยู่ดีมีสุขเนาะ โอ้ เจ้าสุขภาพเจ้า เจ้า เออ ดีก่ะ ดีก่ะ แม่สาบ บ่เจ็บ บ่เจ็บเป๋นซาง บ่โรค บ่โศก บ่โรคโควิดเน่อ เออ แม่สาบสะเมิง เจ้า แม่ก็เหมือนกั๋นเน่อ อยู่ดีสบายเน่อ เจ้า มีสุขภาพสมบูรณ์แข็งแรงเน่อ อยู่กับลูกกับหลานไปเมินๆ เนาะ โอ้ หลุดไปละ สายนี้มาตี๋ เอาใหม่ เอาใหม่ เจริญปอน เจ้า ไหว้สาเจ้าท่านนั้น อ๋อ แม่จันสีอะ ฟังอยู่เด้อ แม่จันสี แม่จันสี เจ้า ชัดเจนดีเจ้า อ๋อ แจ่งหัวรินเนาะ เจ้า วันนี้ก็ไปร่วมสืบชะตาด้วยเปิ้นมาแล้ว เออ อันนั้นก็ตี้อันป่วนเนาะ บ่อซาวาเนาะ เจ้า น้ำบ่อซาวา คนหลายเหรอ หลายเจ้า ปอดีก่ะ หลายอยู่ ปอดีก่ะ สถานตี้เปิ้นกว้างอะเนาะ โอ้ แต่ก่ะมันโล่งเลย เฮาก็นั่งอยู่ระยะห่างให้หน่อยอะก่ะเนาะ เจ้า โอ้ ขอบคุณแม่จันสีหลายๆ เน่อ ปี้น้องฝางเนาะ เจ้า ไหว้สาเจ้า สาธุ ไหว้สาเจ้า วันนี้เป๋นวันมงคลเนาะ เปิ้นไปสืบชะตากั๋น อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่บัวพัด เออ แม่พินนะ เจ้า แม่พินเจ้า แม่พิน ฟังแต่เจ้าเด้อ ป่าแดดเนาะ ชัดเจนดี ชัดเจนดีเนาะ เจ้า โอ้ ชัดเจนอยู่ ตุ๊ลุงปันป้อนถึง 77 จังหวัด เจ้า แม่พิน ขอบคุณแม่พิน ไหว้สาเจ้า สาธุ สาธุ 0899556506 เจริญปอน นมัสการเจ้า หลวงลุง เจริญปอน โยมอยู่ไหน อำเภอเทิงค่ะ อ๋อ เทิงเนาะ อ๋อ เทิง พิมพ์มาจากอำเภอเทิง อ๋อ ขอบคุณหลายๆ เน่อ อยู่ดีมีสุข แต่ว่าวันพูกนี่รอ คงส่งวันพูก คงจะหลายวันนะ เป๋นหยัง เป๋นหยัง โยมไม่ได้ แม่ไม่ได้ส่งด่วนนะคะ เจ้า สาธุ สาธุ บุญฮักษา ค่ะ สวัสดีค่ะ 0899556506 เจริญปอน เจริญปอน ฮัลโหล ติดแล้ว ฮัลโหล เออ เปิ้นอู้นี่ เสียดายโอกาสอะ อู้หน่อยแล้ว ไอแฮมแล้ว เอ้ยกะ ไอสมัยหน่อยอะ ฮัลโหล ติดแล้วแม่ ฮัลโหล เขาไม่ฟังเราเลยอะ เอาใหม่ เอาใหม่ เดี๋ยวมาใหม่เด้อ เอาสายใหม่เข้ามาเหรอ เจริญปอน เจ้า กราบสาธุเจ้า ตุ๊ลุง อ๋อ แม่น้อมเนาะ เอ้อ อยู่ตรงไหน อ๋อ แม่อายเจ้า อ๋อ แม่หยัง แม่อาย แม่อาย แม่อายเจ้า แม่หยัง แม่บัวพันธุ์นะ แม่พลอยเจ้า อ๋อ แม่พลอยเนาะ เออ แม่พลอยตี้เปิ้นอยู่สีถ้อยนี่ มันได้โทรมาไปเนี่ย กดเตอเปิ้นโทรดีเนาะ เออ อันนี้แม่พลอย แม่พลอยนี่อยู่ไหน แม่ อยู่แม่อายเจ้า อยู่บ้านแม่อายอะนะ เจ้า อ๋อ แม่ เจ้า สีจุม เสียงเจ้า ฟังชัดดีเจ้า ตุ๊ลุง เออ ฟังคลื่นของงานวัดพระบาทอุดมน่ะเนาะ เจ้า ดีกะ ดีกะ ขอบคุณหลายๆ เด้อ เจ้า แม่พลอยเด้อ เจ้า โอ้ หนาวก่อเจ้าเจียงใหม่ ก็เจ้านี่หนาวมาหน่อยเด้อ เจ้านี่สิเย็นมานะ เจ้า ตางเมืองฝางนี่หนาวก่ะเนาะ แม่อายเขานี่หนาวก่ะ เจ้า ขอบคุณนะแม่พลอยเด้อ เจ้า สาธุ สาธุ เอ้ แม่พลอยนี่ ถ้าจะโทรมาครั้งแรกกั๋นเนี่ย ตุ๊ลุงว่านะ เจริญปอน ไหว้สาคุณตุ๊ลุงครับ โอ้ ป้อหนานจันทร์น่ะ เจ้าครับ โอ้ ป้อหนานจันทร์ โอ้ แฮปปี้นิวเยียร์เน่อ สวัสดีปี๋ใหม่เน่อ ป้อหนานจันทร์ ศรีสุวรรณ เหมือนกั๋นเน่อ เออ นะ สวัสดีปี๋ใหม่นะป้อ ป้ออุ้ย เออ วันนี้ก็ไปทำบุญวันเกิดมาแล้ว เออ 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 วันเกิด เกิดวันนี้เหรอ วันที่ 3 นี่ โอ้ เป๋นว่าวันนี้วันเกิดป้อหนานนะ อุ้ยหนานเนาะ ครับ ครับ เออ 90 กว่าขึ้นวันเนี้ย โอ้ 90 ปี๋วะเนี่ยเนาะ โธ่ 90 ขึ้นวันเนี่ย โอ้ ขอหื้อป้อหนานอายุหมั้นยืนยาวเน่อ แข็งแรง แข็งแรงเน่อ ครับ โอ้ อันอยู่อันบ้านน้ำต้นเนาะ บ้านน้ำต้น บ้านน้ำต้น แม่วาง แม่วาง บ้าน ต้นหลง อยู่บ้านแม่บ่าอุ้ม แม่บ่าอุ้ม เออ อำเภอแม่วางนั่นน่ะ โอ้ ขอหื้อป้อหนานสุขภาพสมบูรณ์แข็งแรงเน่อป้อหนานเน่อ ครับ โอ้ สาธุ สาธุ บุญฮักษาเน่อ อยู่กับลูกกับหลาน ครับ เปิ้นเมินๆ เนาะ สาธุ โธ่ ป้อหนานจันทร์เนี่ยเปิ้นหล่ออันเนี้ยนะ เปิ้นหล่ออันเนี่ย ผางปะตีดอะ เอาไปตานหื้อกู้วัดเน่อ โอ้ อันนี้นี่เจตนาเปิ้นดีแต๊ แล้วก็ป้อเกตเนาะ ป้อเกตทิยะก็อยู่มะกะยอนน่ะนะ มะกะยอนนี่ป้อเกตเนาะ โอ้ ตังป้ออันแม่วางนี่เปิ้นฟังกั๋นหลายก่ะ เออ เปิ้นฟังกั๋นหนัก เจ้าก็ปี้น้องตังปู๊น มาแอ่วหานะ บ้านไหน บ้านไฮโลงอะ ตำบลทุ่งรวงทองอะ นะ ป้อสังงัดเขาอะ เจริญปอน เจริญปอน เออ เข้ามาใหม่เน่อ ตุ๊ลุงจะเยียะมันนะ โอ้ เวลาตุ๊ลุงเหลือ 7 นาทีก่อน ก่อนตี้จะยอบยั้งพักครึ่งเนาะ มันแบบอันพักยกอะ แบบเปิ้นตี๋มวย ก็เดี๋ยวก็ฟังเพลงสักสองเพลงไงก่ะ ตุ๊ลุงก็เกมทาเข้าสู่รายก๋านนำกำ แล้วก็ช่วงตี้สองนั่นก็ก๋านอู้กั๋นไปแล้ว เฮาก็ได้เล่าเรื่องอันนี้นำกำกั๋นเนาะ ข่าวสารงานบุญนำกำนึ่ง วันตี้ 9 จะเน้นวันตี้ 9 นะ วันตี้ 8 ตี้ 9 นี่เน่อ ศรัทธาเน่อ เฮาจะเน้นวันตี้ 9 เมื่อคืนวันตี้ 8 นั้นก็จะมีกิจกรรมเน่อ จะเอาอันพระอาจารย์เณรหลักเขา ใผเก่งกลอนเก่งสัง องค์เขาหลวงในเมืองอะ ไปเต๊อะนะ โยมพิสมัยเขาเนี่ย เอามาโซะกั๋นคืนหุงอะ เจริญปอน ไหว้สาเจ้า เออ ตังใดแม่ จากหัวใจ๋นะเจ้า เออ เมินแล้วนี่ บ่ได้โทรมา แม่หยังก่อ ลืมไปแล้ว แม่เข็มทองเจ้า ฮะ แม่เข็มทอง แม่เหรียญทองไงเนาะ แม่เข็มทอง เขียน เข็ม เออ เข็มไหมกะ แม่เข็มทอง โอ้ จื้อจัดงามเนาะ แม่เข็มทอง เจ้า ว่านี่ก็แม่สุพรรณ มงคลพันธ์ เปิ้นก็โทรมา แม่ อันนี้แม่เหรียญทองเนี่ย จื้อ นามสกุลหยัง เข็มทอง เข็มทอง แม่เข็มทองปาลี ฮะ แม่เข็มทองปาลี อ๋อ ปาลี โอ้ ปาลีตำปูนก็มีแต่ ตอนนี้ก็มีจะหลายน่ะ อัน เจ้า อยู่บ้านเนี่ยแม่ อยู่ห้วยไส้เจ้า เออ ห้วยไส้บางทีเนาะ เจ้า ห้วยไส้บางที เออ แต่ก็ เจ้า แม่ฟังชัดเจนดีเหรอ เจ้า ชัดเจนดีเจ้า ฟังคลื่นไหนเนี่ย ฝายหินเนาะ ฮะ ฝายหินเจ้า โอ้ คลื่นเปิ้นดังไปไก๋โลก เจ้า โอ้ แม่เข็มทองก็มาโทรมาหากั๋น มากับปี้น้องบาเดียม ได้ก็ปี้อ้ายลื้อโลงอะเนาะ ไก๋กั๋นเออ กับปี้อ้ายลื้อโลงอะ ฟังตลอดได้ก็ โอ้ ฟังเปิ้นน่ะจ้ะ ดีกะ ดีกะ เออ ก็ ฟังมาเต๊อะ โทรมาเต๊อะ ก๋างวันนี่มันสายมันบ่ถี่ก็เหรอเนาะ ถามเจ้านี่สายมันแน่นเนาะ เจอมันแน่น เออ นั่นน่ะ โอ้ ขอบคุณแม่เข็มทองนักๆ เด้อ เจ้า โอ้ บุญฮักษาเด้อ สวัสดีปี๋ใหม่ Happy New Year เออ มันใจ๋กะ อ้าว เจริญปอน เจริญปอน ฮัลโหล ติดแล้ว อู้ได้เลย เออ สายมันเจ้าเนี่ยกัน อะละ ฮัลโหล ติดแล้ว โอ้ เป๋นว่าใผตี้ไหน ว่าลุงทอง ลุงทอน เอาเลย ลุงทองก๋ำลังรายงานตั๋วกั๋นเน่อ ลุงทอน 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 เออ เนี่ยโทรมาติดตังค์ปะเนาะ ดอยซิว ดอยซิว เพลง เออ แฟนเพลงว่าเพลงถามหมดนักต้องไป ลุงลองนี่นะ ดอยซิวเนาะ ครับ ดอยซิวมาแล้ว เอาหื้อหน่อยเหรอ เอาหื้อหน่อยเนาะ หน่อยหน่อย สักหน่อย สักต๋อนนึ่ง สักหน่อยเดียวเลยนะ เอาละ เอาเพลงนั้นนะก็ อันนี้ก็ แดงเอ๋ยอะ เอาเลย เอาเลย หื้อต๋อนนึ่งก่อน เอาเลย หนึ่ง สอง สาม แดงเอ๋ย โธ่เอ๋ย น้องแดงของพี่ พี่มาวันนี้ เพราะมีเรื่องบอกน้องแดง พี่มาลางเพื่อจะหลีกทางให้น้องเดินไป อันนี้ก็เนาะ เออ เออ แม่น ยายพรมีขึ้นเฮือนใหม่จ้ะ หลวงลุง เออ แม่นน่ะ แม่น ได้ขึ้นวันตี้ 6 เด้อ วันตี้ 6 เออ บอกลุง โทรบอกลุงทอนเจ้ากำแล้วนะ เออ แม่นน่ะ ได้เอาลุงทอน ลุงทอนมาฮ้องเพลงนะ เออ เออ ได้ก่ะ ปอยิน ได้ก่ะ ฮ้องเพลงนะ เนาะ ผมไม่ตัดต่อ เออ ตุ๊ลุงก็จะไปติดต่อแม่ครูแสงเอ่ยมาซออยู่นี่ แต่พระอาจารย์เน้นหลักจะเปิ้นจะไปอันเทศน์ธรรม อ๋อ เอาใหญ่ปอนี้ เอาใหญ่ปอนี้ ไปจะไปฮอมครัวก็ฮอมเน่อ เออ บ้านแม่ แม่ ยาย โชคดีปี๋ใหม่เน่อ ตุ๊ลุงครับ เออ เหมือนกั๋นเน่อ ลุงทอนเน่อ โอ้ ครับผม เหมือนจะไปโทรหากั๋น โทรมา สาธุ เช็คปงแปลกๆ อะ เป๋นหยังนะ จ้า เจริญปอน เจริญปอน อ้าว ลุงทอนหนองซิว เออ ดอยซิวแล้วนี่นะ โอ้ เปิ้นอยู่บ้านอัน บ้านของอัน ปี้ผ่องศรีเขาน่ะนะ เอาละ ศรัทธา ตุ๊ลุงยอบยั้งหื้อก่อนเนาะ เดี๋ยวก็โทรมาใหม่เน่อ โอ้ ขอบคุณเน่อ สำหรับ 10 สายตี้เปิ้นโทรมา แล้วก็สายตี้เปิ้นโทรมาสุมาเน่อ ตุ๊ลุงสามารถจะฮับได้เตอ เพราะว่าจะขอบคุณอันสายตังอันป้อดมเนาะ เปิ้นจะยอบยั้งตัดสัญญาณ ขอบคุณบ้านทุ่งเรดิโอเน่อ ป้อดมเน่อ สวัสดีปี๋ใหม่ตวยเน่อ ป้อดม ขึ้นต้นศักราชปี๋ใหม่นี่ก็ขอครอบครัวต้านอยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีลาภ อย่าเจ็บอย่าจ๋น สุขภาพร่างกายสมบูรณ์แข็งแรงเน่อ สาธุ สาธุ เอา เจริญปอนกั๋นเน่อ เดี๋ยวปะกั๋นช่วงตี้สอง เอาแล้ว ศรัทธาญาติโยมตังหลาย เจริญปอน ช่วงตี้สองสุดท้ายเน่อ หลังจากตุ๊ลุงก็ยั้งพักกึ่งเนาะ พักยกฉันน้ำกาเตียวไปเตียวมา ยืดเส้นยืดสาย เฮาก็มาอู้กั๋นช่วงตี้สองนะ ก็จะใดก็ต๋ามก็ขอขอบคุณตางสถานีแต่ละคลื่นเน่อ ตี้เปิ้นลิงก์สัญญาณนำรายก๋านนี่ไปเนาะ ปี้น้องตางเมืองฝางก็ฟังชัดเจนดีโล ปี้น้องแม่อาย ก็ฟังกั๋นไปเน่อ จะไปก่ายเสียงกั๋นเต๊อะนะ ซ้ำเต๊อะตุ๊ลุงมันอยู่เป๋นก้าวก่าง เดี๋ยวก็ได้ตกได้แตนอาจ๋ารย์พระครูอย่างเอี้ยกะ อย่าได้ตกได้แตนเปิ้นน่ะนะ เพราะว่ามันอยู่ก้าวก่างก็แตนกั๋นไป ก็ตุ๊ลุงก็จัดไป ก็คือหมายความว่าจัดกั๋นโลมอะนะ เปิดโอกาสหื้อซะได้โทรกั๋นมา อันนั้นมันเป๋นรายก๋านหน้าหมู่เด้อ เนาะ รายก๋านหน้าหมู่อะ ถ้าโทรเสียคืนเสียสายก็โทรกั๋นมาเองอะเนาะ ยามเจ๊าก็ได้ 10 สายอะเนาะ กั๋นเดียวกั๋น ชั่วโมงตี้สองนี่ แต่ป่อยหนักหน่อยเนาะ ป่อยเวลาหนักหน่อย แล้วก็ปี้น้องตางปู๊นตวยเน่อ ตางแม่แจ่มตวย แม่ขันแก้วตางสามเขาก็ดี โธ่ แม่แจ่มก็ฟังกั๋นหลายนะ แล้วก็ตางองค์ขลุงในเมือง ตางดอยสะเก็ดดูเนาะ ดอยสะเก็ดก็ฟังกั๋นจัดหลงจัดหลาย ก็ฟังกั๋นไปซะนะ กั๋นเปิ้น มันอย่าง มันกุนอย่างเน่อ อย่าเฮามาฟังเจ้าเนี่ย ไปแหมอย่างนะ ฟังเจ้าซะเลยเปิ้นหลับละ นี่ แต่มาแลงเอ้ย เฮ้อ ซ้ำเต๊อะเปิ้นไปเยียะก๋านเนี่ย บ่ได้ฟังสักกำเนี่ย มันก็เอี้ยะเนาะ ศรัทธา ชีวิตคนเฮาก็หมกมุ่นกั๋นไป ทำก๋านทำงาน ทำมาหากิ๋นไป ใผจะมาฟังตั๋วหั้นตลอด เนาะ อันใผว่างก็ฟังไปเองอะนะ เนาะ แต่ว่าลืมเนี่ย วันตี้ 6 นะ วันตี้ 6 นี่ เปิ้นจะขึ้นเฮือนใหม่เน่อ อันแม่ยายพรก็ขออาศัยคืนกระบอกเสียงเนี่ยประกาศได้ดู ไปฮอมกิ๋นฮอมตานเน่อ สามเณรเอาหลักเปิ้นก็จะไปเตสน์น้ำเตสน์ธรรมนะ เปื้อเป๋นมังคละ แล้วก็ตุ๊ลุงก็จะไปถามมัน จ๋ารย์ถามว่าตางป้อหนาน ป้อหนานนั่นพรหมก่อน เปิ้นจะวางเอามาเวนตาน ไปถามแม่ครูแสงเอ่ย เปิ้นวางเองนะ เอามาซ่อ แต่แม่ครูแสงเอ่ยมันวางก็จะไปเอาแม่ครูสายพิณ สายพิณปู๊นกัลยาเนาะ ขอบคุณแม่บัวเนี่ย เปิ้นว่าเปิ้นอยู่ปู๊น แม่บัวบุญมานี่ เปิ้นอยู่อำเภอเทิง โทรมาหลังไมค์ว่าขอฮอมตวยสัก 200 เออ ยินดีเนาะ ฮอมบุญกับแม่ยายพร 200 บาทเนี่ย ฮอมเฮือนใหม่นะ อยู่เฮือนใหม่ก็อยู่จุมกิ๋นยินเนาะ จะหื้อพระอาจารย์เณรหลัก จะหื้อลำดับเสาเฮือนเนี่ย มันมีเสาหยังพ่องเลยนะเนาะ เออ เอี้ยเนาะ ศรัทธาญาติโยมเนาะ คนเฮาบั้นปลายชีวิตมันก็ม่วนอกม่วนใจ๋อ่อนะ ตุ๊ลุงเนาะ โอ้ จะว่าไปเนี่ย จะเอาเทปใส่ก็ได้ แต่ว่ามันก็อย่างว่าเนาะ มันกระด้างอะ เฮาบ่ได้โทรหากั๋น บ่ได้อู้หากั๋นอะเนาะ มันเป๋นปัจจุบัน ก็เอี้ยนะ เฮาก็มาม่วนกั๋นนะ เออ บั้นปลายชีวิตมันบ่แน่นะ ศรัทธาญาติโยมเนาะ จะไปประมาทเน่อ เฮาก็เอาน้ำอกน้ำใจ๋กั๋นไปเอี้ยนะ ไปต้องไปจ๋ำจิหิวา บ่ต้องไปอิจฉาริษยาโกรธแค้นกั๋น พยาบาทปองร้าย คนเฮาอายุบ่เถิง 100 ปี๋เนาะ เฮาผ่อยกตั๋วอย่าง อย่างยายอวน ยายอวนสุมาเด้อเนาะ ลูกหลานเปิ้น ก็เมื่อเจ๊าเนี่ย 4 โมงป๋ายโทรหาตุ๊ลุง ควายมาบ่มีแล้ว มันหั้นนี่จังนะ อันจีวิตเนี่ยไปหยังแน่นอน ศรัทธาเนาะ บ่หมั้นบ่เตงกับสังขารเนาะ เอี้ย ศรัทธาญาติโยมตังหลายเอ้ย จะไปประมาทกั๋นเน่อ นะ เอา อันนี้มาว่ากั๋นก่อนเน่อ อันนี้แม่เดือนเพ็ญ ทิมหว่าง เปิ้นก็ส่งมาว่า โอ้ กำสอนของหลวงปู่มั่น เปิ้นอู้ มีอยู่ห้าหกข้อนะ เปิ้นว่าหื้อพ่อง เนี่ย เปิ้นว่าเมื่อใดเฮาโมโหเนาะ ตี้เฮาโมโหคือใจ๋หิ่นใจ๋ป๊อดนี่นะ ลองมานั่งนิ่มๆ นะ ทบทวนดูว่า เวลาเฮาก็เหลืออยู่ในจีวิตนี่ก็มีแถมสักกี่เดือนกี่ปี๋กี่วันนะ ทำไมเฮาจะต้องเสียใจ๋กับเรื่องตี้มันเป๋นเรื่องอย่างอี้นะ จะไปใจ๋หิ่นนะโลงเน่อ ก๋านเฮาใจ๋หิ่นใจ๋ป๊อดนี่นะ ทำหื้อเฮาแก่โวย ทำหื้อเฮาเครียด แล้วก็ทำหื้อเฮาความดันขึ้นนะ แต่มันก็มีเหมือนกั๋นหมดนะ ว่าเปิ้นว่าตั๋วอันใจ๋หิ่นใจ๋ป๊อดนี่นะโลงเนาะ แต่ก็คุมมันไว้ เหมือนวัคซีนคุมไว้ก่ะเนาะ ต่อไปข้อตี้สอง เมื่อใดตี้เฮากลัดกลุ้มใจ๋ ลองมาสูดลมหายใจ๋เข้าลึกๆ เนี่ย อาจ๋ารย์วรรณชัยบอกว่า ผ่อลมหายใจ๋ตั๋วเองเนาะ นะ ผ่อลมหายใจ๋ตั๋วเองเนาะ นะ สูดลมหายใจ๋เข้าลึกๆ แล้วก็กึ๊ดดูว่า ทุกวินาทีตี้ผ่านไป ก่ำลังบอกเฮาว่าเวลาของเฮาน่ะ มันมีน้อยไปแถม 1 วินาทีแล้ว เนี่ยเนาะ เจ๊ายัง 3 โมงอยู่ เดี๋ยวนี้ 4 โมงป๋ายแล้วหลวงเอ๋ย วันเวลาเนี่ย มันพาเข้าไปเตื้อน้อยเตื้อน้อย พ่องก็เจ็บเข่าอะ พ่องก็เจ็บหัวเข่าอะ ข้อตี้สาม เมื่อใดเฮาถูกเอาเปรียบ นี่ ลองมาปล่อยวางดูพ่องว่า อู้นักก็เสียเวลาเสียมิตรนะ จะมาเต๊อะ มันโดนเสียเปรียบไปก็จะมัน นี่เป๋นข้อตี้สามเนาะ ต่อไปเป๋นข้อตี้สี่ เรื่องหลายๆ เรื่องตี้ผ่านเข้ามา มันก็แค่กระทบเฮาชั่วครู่ชั่วคราว เดี๋ยวมันก็ผ่านไปเนาะ ลมปากนี่นะ เรื่องหยังต่างๆ อะ กันเปิ้นเล่าขวัญตั๋วเก่าก็จะมันเต๊อะเนาะ ตังอันเปิ้นว่าเนาะ เปิ้นว่า เออ เขาเล่าขวัญเฮาก็ดีก่ะ แสดงว่าเฮายังอยู่ในหัวใจ๋ของเขาอยู่ แล้วก็แถมข้อตี้ห้า เมื่อใดตี้ใผบอกคุณทำหื้อเฮานะ เดี๋ยว ข้อตี้ห้านี่เปิ้นว่า เมื่อใดตี้ใผบางคนทำหื้อเฮาเสียใจ๋ ลองป่อยหื้อมันเป๋นไปต๋ามตี้ควรจะเป๋น ทบทวนดูว่าจีวิตเฮาเนี่ย บ่มีใผอยู่มั่นคงคงกระพันหรอก บ่เถิง 100 ปี๋ เฮาก็จากกั๋นไปแหละ จีวิตนี้มีพบ มีพราก มีจาก มีเจอเนาะ ต่อไปก็เป๋นข้อตี้หกนะหลวงเนาะ ข้อตี้หก เมื่อใดตี้เฮาฮู้สึกโดนแย่งหยังไปนะ โดนลู่หยังไปนะ กำยองว่าลู่ ลู่เอาไปอันนี้ แย่งเอาไปก็ลองไตร่ตรองเนาะ ลองไตร่ตรองว่ามีใผครอบครองสิ่งนั้นในโลกนี้ได้ไว้ตลอดกาลหรอกนะ มันอยู่ตี้เฮาก็มีสมบัติผลัดกั๋นชมนี่นะเนาะ ข้อตี้เจ็ด มีเก้าข้อเนาะ เฮาอาจจะบ่ร่ำรวยล้นฟ้า เหมือนกับเศรษฐีมีเงิน แค่สุขภาพแข็งแรงมากกว่าคนอื่นตี้นอนต๋ามโรงพยาบาล ก็นับว่าเป๋นโจคดีกว่าคนอื่นๆ ตังหลายเพียงมาขนาดนักแล้วนะ แต่กั๋นเนาะ ศรัทธาเนาะ เฮาเตียวได้ไปเป๋นนี่นะ โอ้ย เอาไปผ่อเปิ้นดูเนาะ ผ่อเปิ้นเนี่ย เปิ้นคนร่ำคนรวยแต๊ๆ เนาะ คนรวยแต๊ๆ นะ เปิ้นยังเดินเหินไปไหนมาบ่ได้ อย่างเฮาเนี่ย เฮาเตียวไปไหนมาได้ ใค่เตียวก็เตียว ใค่แอ่ว ใค่แอ่ว มันไปได้หมด บางคนเปิ้นมีร่ำรวยล้นฟ้าก็ต๋าม แต่สุขภาพบ่เอื้ออำนวยอะ มันไปโมน ก็จีวิตก็มันบ่สมบูรณ์ ฉะนั้นสุขภาพเฮาเนี่ย เปิ้นจะร่ำรวยเปียงฟ้าเป๋นมหาเศรษฐีก็ต๋าม แค่ว่าสุขภาพเฮาแข็งแรงกว่าคนตังหลายตี้นอนอยู่โรงพยาบาลนี่ก็ดีนักแลนะ เนาะ สุขภาพดีไม่มีขาย ถ้าใครอยากได้ต้องออกกำลัง เจ้านี่แม่ใบนะ แม่ใบนี่เปิ้นมาตวยป้อเลี้ยงสง่า เปิ้นอยู่ไฮโลงนะ ไฮโลง แต่เปิ้นบ่ได้ยิน เปิ้นว่าก๋างวันนี่บ่ได้ยิน ยินกำเจ๊านะตุ๊ เปิ้นว่า มาเจ๊านี่ลูก มาเจ๊าก็ออกก๋ำลังนี่ ออกก๋ำลังแล้วก็อาบน้ำ อยู่คนเดียว นึ่งข้าว แหมกิ๋นยำอาหารคนเดียว โอ้โธ่ เปิ้นสู้จีวิตเนาะ อายุเกือบ 80 แล้วนะ เอ้า ก็เปิ้นก็ว่า โอ้ เอาตุ๊เขาเนี่ย เป๋นตี้จั้งตี้เปิง ฟังเตสน์ฟังธรรมกู้ตุ๊เจ้ากู้ตุ๊นกู้องค์อะ เมื่อเจ๊านะ แต่แลงนี่เปิ้นบ่ได้ยินเนาะ แม่ใบเขาเจ้าเปิ้นมากั๋นหลายกะ ลำหลุดอยู่เนาะ ป้อสง่าโด ป้อเลี้ยงสง่า เนี่ย ตี้ไล่วัดกู่ไล่มือเนี่ยนะ เปิ้นอยู่บ้านเนี่ยก็ บ้านไล่โลงเนี่ยก็เนาะ เอา ต่อไปข้อสุดท้าย ความสุขง่ายๆ ตี้เฮามองข้ามวันนี้ วันนี้ยังกิ๋นข้าวได้ ยังนอนหลับได้ ยังสบายดี แค่นี้คุณก็ถือว่าโจคดีกว่าใผๆ อีกหลายๆ คนแล้ว นี่ เอี้ย ศรัทธาญาติโยมเอ๋ย ความสุขง่ายๆ เอาง่ายๆ ผ่อง่ายๆ นะ จะไปมองข้าม แค่ว่าเฮาได้กิ๋นข้าวอิ่มต๊อง นอนหลับสบาย แล้วก็บ่เป๋นหนี้เป๋นค่าใผ อันนี้ก็ฮู้สึกว่าสุขสบายเหลือคนอื่นหลายๆ เต้าเน่อ ศรัทธาญาติโยม ขอบคุณแม่เดือนเพ็ญเน่อ ตี้เปิ้นส่งมา เอาเนียมกำเน่อ แม่เดือนเพ็ญยังมีกลอนอยู่นะ กลอนนี้ก็กลอนส่งต้ายปี๋เก่าต้อนรับขวัญปี๋ใหม่ พ่องก็เฮาก็แก่กั๋นมาตึงวันตึงวัน ทีแรกตุ๊ลุงก็จะนำเอาธรรมเมือง มรดกธรรมปื้นเมือง เรื่องหยังตุ๊ ไม้ใกล้ฝั่ง โด อี่แม่ใจ๋อ่อนก้าเนาะ ก็เลยเอามาบรรยายกั๋นไปเนาะ มาปั๋นปอน 77 จังหวัดเด้ เปิ้นว่าเนาะ วันเวลาจะพาวัยเข้าใกล้ฝั่ง เนี่ย ธรรมเปิ้นมีนะ ไม้ใกล้ฝั่งเนี่ยนะ สุขภาพและกำลังจะถดถอย ใจเคยร้อนก็ถอยร่นเป็นผลพลอย เริ่มเย็นลงจะรอคอย รู้ปล่อยปลง เนี่ย สุขสุดท้ายใช่อยู่ที่มีทรัพย์สิน แค่พออยู่พอกินตามประสงค์ เนี่ย มีหน้าที่การงานที่มั่นคง มีรายได้พอดำรงไม่วุ่นวาย เนี่ย รายได้ก็มอกปอสมควร บ่ใจ้นัก บ่ใจ้น้อย มอกปออยู่ปอกิ๋น อี้น่ะเนาะ บ่ฟุ่มเฟือย บ่ก่อนนี่ พออยู่พอกิ๋น พอเพียง ไม่ร่ำรวย พอดำรง ไม่วุ่นวายเนาะ มีบ้านช่องครองสุขไร้ทุกข์ถม มีครอบครัวที่เกลียวกลมสมดังหมาย ครอบครัวอบอุ่นเนาะ มีร่มไม้ไพรพฤกษ์ไว้ผ่อนคลาย สุขภาพร่างกายไร้โรคา เนี่ย มีโรคภัยไข้เจ็บนะลุงเนาะ ถือธรรมะละนิมิตให้จิตนิ่ง และเข้าใจในทุกสิ่งรู้คุณค่า อนิจจัง ทุกขัง อนัตตา เมื่อมีมาก็มีไป อย่าได้กลัว เนี่ย มันมีมาก็มีไปนะเนาะ ทรัพย์สิน ทรัพย์สมบัติมากมายใช่ไปด้วย รถและบ้านจะสุดสวยทองท่วมหัว ถึงยามจากก็จากไกลไปแต่ตัว แต่กั๋นเนาะ เหลือสองสิ่งดีกับชั่วติดตัวไป จบ อันนี้ก็ขอบคุณเน้อ แม่เดือนเพ็ญส่งเข้ามา เข้าประกวด โอ้ เข้าท่าดีเน้อ นะ และจีวิตของเฮานี่จะดีขึ้นก็โดยว่า นึ่ง ฮู้จักขอบคุณเน้อ เปิ้นมาจ้วยก๋านจ้วยงานเฮาก้า เปิ้นฮักษาหยังเฮาไว้ก้า เก็บของได้เฮาก้า เปิ้นเอามา ขอบคุณเน้อ อี้นะ ยินดีเน้อ ขอบคุณเน้อ อี้นะ นี่ข้อนึ่ง ข้อสอง เฮียนฮู้เข้าใจ๋ เนี่ย เฮียนฮู้เข้าใจ๋ สาม ยอมฮับปรับตั๋ว สี่ ใจ๊สตินำอารมณ์ เนี่ย ใจ๊สตินำอารมณ์ ห้า บ่ต้องฮู้ทุกเรื่อง เนี่ย ไม่ต้องรู้ทุกเรื่อง หก ปล่อยวาง เจ็ด หัดเป็นคนธรรมดาเสียบ้าง เป๋นคนธรรมดาเนี่ย ศรัทธาญาติโยม มันง่ายนะ คนธรรมดาสามัญเนี่ย มียศถาบรรดาศักดิ์หยังสักอย่างนะ เป๋นคนตี้ว่าธรรมดา ธรรมดาเนี่ย มีหยังสักอย่างนะ เดี๋ยวก่อนเน้อ อันนี้มันหยังเน้อ อันนี้ก็ เมื่อล้มป่วยนะ เมื่อล้มป่วยนะ ของอาจ๋ารย์ไทย อาจ๋ารย์ชัย ทองขันเน้อ ป้อครูเก่าตุ๊ลุงนะ ปี้น้องหลายปิ๊งน้องผ้าขาว เปิ้นเขียนว่า เมื่อเฮาล้มป่วยนั้นนะ ศรัทธาญาติโยมตังหลาย เฮาเจ็บป่วยเมื่อยไข้ ลุกก็โอย นั่งก็โอยก็ดี ลุกเดินไปไหนบ่ได้ เฮาจึงจะฮู้ว่าสุขภาพนี่สำคัญตี้สุดนะ สุขภาพนี่สำคัญตี้สุดนะลุงเน้อ นะ ก็เวลาเฮานอนอ่างับอ่าเงืองอยู่โฮงยา เฮาก็จะฮู้สึกว่า โอ้ หมอนั่นนี่ตุ้ยขนาดแต๊อะ เฮายังเตียวได้นะ เฮานี่ยังเตียวบ่ได้ เฮาจะคอยหมดละนะ แล้วก็ต่อไปตกงาน เมื่อเฮาตกงานเนาะ มีงานทำ จึงจะฮู้ว่ามีงานทำสำคัญนะ สำคัญตี้สุดนะ การเฮามีงานก็มีเงินนะ นะ เปิ้นจะไปคอยงาน คอยงาน คอยนานงานน้อย คอยบ่อยงานหมด มีเงินหน้าสด เงินหมดหน้าเศร้า ไม่ว่าตุ๊เจ้าและโยม อันมีเงินนั่นน่ะ หมอนซอกตอกอะนะ เมื่อเวลาเศร้าเหรอ เวลาเศร้าใจ๋นี่ก็เฮาจะฮู้ว่า คนเฮาเนี่ยมีความสุขนะ สำคัญตี้สุดนะ ก็เวลาเฮาเศร้าใจ๋เนี่ย จะไปเศร้านะลุงเน้อ เนาะ ทำใจ๋แช่มชื่นเบิกบานร่าเริงเข้าไว้นะ จะไปเหงาซกตกอย่างไก่อะ เนาะ ก็ยิ้มแย้มแจ่มใสนะ จะไปหาความสำราญพร้อมกั๋น ทุกวันนี้ตุ๊ลุงกันงอมเนี่ยหลิ้นกับหมาน่ะ สุมาเถอะ มันก็หายงอมเหมือนกั๋นเนาะ มันมีหมานี่เฮาเลี้ยงไปหายงอมนะ มันฮักใผฮักมันได้ พ่องก็ฮักเลี้ยงป๋า เนี่ย พ่องก็ฮักเลี้ยงแมว ก็ใค่ได้ตึกกับแมวก็ฮักเหมือนกั๋นนะ มันขึ้นมาบนดอยถึงได้ หมาหมู่นี้มันไล่ลงดอยหมดนี่ หมากับแมวเดี๋ยวมันถูกกั๋น แต่มันเกินก็ดีนะ หลิ้นก็อย่างหมากับแมวเนี่ยเนาะ เมื่อสูญเสีย เฮาจะฮู้ว่า โอ้ ครอบครัวนี่สำคัญตี้สุดเน่อ นะ เวลาครอบครัวเฮาน่ะ คนใดคนนึ่งล้มหายต๋ายจาก จะง่อมไปจะมื่นเน่อ สุมาเน่อหลวงเน่อ อันนี้เล่าเรื่องขี้เก่านะ เมื่อป้อเฮาต๋าย ง่อมมาจ๋นมื่นน่ะ แม่เฮาต๋ายซ้ำง่อม ง่อมมาจ๋นมื่นน่ะ นะ เอี้ย ครอบครัวเฮานะ ปี้กั๋นก็น้องกั๋นก็ดีเต๊อะ ลางเตื้อก็ปี้กั๋นน้องกั๋นก็บ่ถูกบ่ลงกั๋นเนี่ย ปี๋ใหม่แล้วเน่อ วันเดือนปี๋เปิ้นเปลี่ยน พ.ศ. เหมือนกั๋น เฮาก็เปลี่ยนจิตเปลี่ยนใจ๋เอนะ ใผบ่ถูกบ่ลงกั๋นก็ดีกั๋นเอ อู้กั๋นเอ ไปยืมเงินกั๋นก็ส่ายกั๋นเอ เนาะ เมื่อแก่ตั๋วแล้ว อ่ะ ศรัทธา ต่อไปนะ อาจ๋ารย์ชัยเปิ้นว่า เมื่อแก่ตั๋วนะจะฮู้ว่า โอ้ กึ๊ดยำฮอดเฮาเยาว์วัยเนาะ มันดีเพียงใดนี่นะ ปวดต้มเดือนเนี่ย ปวดพ้องๆ ก็เจ็บเข่านี่เนาะ พดพระกุตุงกลางบ่น่ะ มันเจ็บเข่านี่นะ ทรมานเน่อ เออ เป๋นอี้ดู เวลาเฮายังหนุ่มยังแน่นนี่ ปวดขุมโมงนี่นะ โมงงา ก้ามงาจ๊าง ก่อนนี้งาจ๊างแดง โมงงาธรรมดานี่กะ คบมันขวะคุยขวะคุยอะ เข่าก็พายเน่อ โอ้ เดี๋ยวนี้ โอ้ กีบนึ่งก็บ่เจ๋งเน่อ เนาะ เอา ต่อไปเมื่อโดดเดี่ยวละ เมื่อโดดเดี่ยวอยู่คนเดียวเปลี่ยวกายนะ ก็จะฮู้ว่า เออ มีเปิ้นนั้นดีเพียงใด นี่ มีเปิ้นอู้เปิ้นจ๋าเนี่ยนะ ศรัทธา เออ อย่างตุ๊ลุงเนี่ยก็มีใผอู้ใผจ๋า อู้กับหมานี่ บ่าตูน ขี้ไปไหนมาวะ เออ มันโมนเหมือนกั๋นนะ หลีกกับหมาน่ะ เออ แล้วก็เมื่อเฮานอนบ่หลับแล้ว แม่หลวงได้ยังไง เมื่อเฮานอนบ่หลับเนี่ย เออ ตุ๊ลุงนี่ก็มันนอนบ่หลับ จั่งมัน ป่อยมันดู มันเอาตั๋วลุงคืนหุงก็ป่อยมัน เอาตึมเดือดร้อน บ่กิ๋นข้าวงายแล้ว อีหลับคืนวันค่ำ ตึงได้ไปไหนนี่ มันจะได้ไปฮับตานไหนหลวงก็ ก็กวาดวัดกวาดวาแล้วก็หลับแล้วต๋อนนั้นน่ะ เออ เออ แต่ก็มันนอนหลับนะ จำเตือนนะ คืนหุงไปคืนหุงก็มันจะกึ๊ดอย่างนั้นนะ เฮาไปกึ๊ด จะไปกึ๊ดบอกตั๋วเก่านะ จะไปกึ๊ด จะไปกึ๊ด เผื่อฮู้คิงกึ๊ดเข้าไปจะนักอะ เนี่ย เมื่อนอนไม่หลับ จึงรู้ว่า หัวถึงหมอนก็โกนเลยน่ะ นั่นดีเพียงใด เนี่ย คนเฮานี่มันนอนหลับนี่มันก็จำเตือน มันก็เกี่ยวกับมันกิ๋นกาแฟกะ ตกลงกั๋นบ่ายไม่กิ๋นกาแฟบ่ได้แล้วเน่อ นอนบ่หลับอ่ะ ก๋านกิ๋นยามเจ๊านี่ก็ยังแควนหน่อยเนาะ เมื่อต่อไป เมื่อกลายเป็นเพียงความทรงจำ นี่ จึงจะรู้ว่าตอนนั้นดีเพียงใด เนาะ อู้เรื่องเงินหน่อยลองเนาะ อู้เรื่องเงินให้หน่อยนึ่ง เงินมี เงินหาได้เท่าไหร่ ถึงเรียกว่ามาก โอ้โธ่ ก็เฮาไปหาสตางค์นี่วันนึ่ง 300 บาทเนี่ย อันนี้เปิ้นว่าค่าแรงขั้นต่ำ 300 บาท เฮาก็ว่าดีนักแลนะ ดีนักแล บางคนนี่สตางค์ 100 นี่นะ ศรัทธา บางคนนี่สตางค์ 100 บาทนี่นะ กิ๋นได้สามคาบกั๋นเน่อ คาบไหน 30 30 เออ ได้อยู่นะ แต่บางคนกิ๋นได้ตึงลูกตึงเมย์ตึงสามคาบเลย เนี่ย แต่บางคนเนี่ย ปวดตั๋วฟาด กาแฟแก้วเดียวเนี่ยมัน 60 กั๋นลูก ดู กิ๋นกำเดียวเนี่ยเสี้ยงเลยอะ เนี่ยมันเป๋นดู เป๋นอย่างอี้ลูกเนาะ มีเงิน 100 บาทนี่ถือว่าหน้อยก้าเอ้ยนะ จะไปประมาทเงินตรา อย่าหมิ่นเงินน้อย อย่าคอยวาสนา เนี่ยเนาะ แล้วหาเท่าไหร่ หาได้เท่าใด ถึงจะได้ ถึงได้เรียกว่าได้น้อย เนี่ย ได้น้อย เปิ้นว่า ตอนกิ๋น ตอนกิ๋น แต่ต้องมาย่อมย่อยอาหารนะ ตอนกิ๋นเนี่ยนะ ศรัทธา ปวดโต ตอนกิ๋นเนี่ย ต้อง กระเพาะอาหารมันย่อยอะเนาะ มันอืดต๊องอะเนาะ เออ อันต่อไปก็กิ๋น ของกิ๋นติ๋มโต๊ะก็จ๋างเต๊อะนะ ลาบขุมริ้วก็จ๋างเต๊อะนะ มันก็กืนลงต๊องบ่ได้เนาะ แหม อี้ดู ต๊องเฮานี่มันย่อยอาหารน่ะ ของกิ๋นติ๋มโต๊ะ ตำอี้กุ้งก็ต๋ามเต๊อะเนาะ ลาบขุมริ้วก็ต๋ามเต๊อะเนาะ เออ มันก็กิ๋นลงเนี่ยนะ นะ แล้วเปิ้นว่า ตอนป่วยหนักจ๋นเถิงขั้นสุดท้าย ต่อหื้อมีเงินมีทองกองท่วมเตาภูเขา ก็ซื้อจีวิตเอาต่อไปอีก 1 อาทิตย์ไม่ได้ นี่ ศรัทธาญาติโยมเอ๋ย กำนี่นี่กิ๋นใจ๋เนาะ เออ เฮาป่วยหนักแล้วมันตึงบ่ใค่ได้ใค่มีหยังอะ ลุงเอ๋ย นะ กันว่าใผบ่เจ็บบ่ปิ๋นเต็มฮู้นะ เฮาอยู่บ้านอยู่จ้องนะ ปวดโต อยู่ดีกิ๋นได้ ใผบ่เจ็บบ่ปิ๋น ลองไปผ่อโฮงยาลอ ลุ่นน่ะ ลุงเอ๋ย นะ เฮาก็นึกว่าใผมันเจ็บมันปิ๋น เอาไปเป่าโฮงยาเด้อ โธ่ หนักขนาดน่ะ คนเจ็บคนปิ๋นเท่านั้นน่ะ เปิ้นว่าถนอมรักษาสิ่งที่มีอยู่ในตอนนี้ หากวันใดวันหนึ่งไม่มี จะได้ไม่เสียใจ นี่ จะบ่ได้บ่เสียใจ๋นะลูกเน่อ นะ ขอบคุณท่านอาจารย์ชัย ทองขันเน่อ จากหนองผาขาว นะ เปิ้นส่งมานะ ขอบคุณนะ เอ๊ะ นะ เฮาก็จ้วยกั๋นจัด เอ๊ะ นะ ศรัทธาตุ๊ลุง บ่ใจ้ว่าหยังโด กั๋นแต่ว่าเป๋นนิทงนิทานหยังก็ได้นะ ก็เวลาตุ๊ลุงมันหลายนะ กั๋นใผอยู่ก็ฟังไป ใผบ่ได้อยู่ก็บ่เป๋นหยังเนาะ ก็ฟังกั๋นไป เจ้าปี้นายน้องศรัทธานาบุญเฮาเนาะ เดี๋ยวตุ๊ลุงก็จะขอประกาศข่าวสารงานบุญสักหน่อยเน่อ ศรัทธาเน่อ ตี้เปิ้นเน้นตี้วันนะกะ วันตี้ 9 นี่นะ ศรัทธา วันตี้ 9 นี่ก็บ่ได้ลืมเน่อ เฮาจะมีงานตอดผ้าป่า ทำบุญสถานี 104.50 เปิ้น อันนี้นะ ตี้วัดฝายหินเน่อ ทีมงานธรรมะคลายเครียด โดยคุณโยมพิสมัย สุริโยดรนะ พร้อมตึงทีมงานหมดอะ หมายความว่าเปิ้นก็จะมีงานตอดผ้าป่าและทำบุญสถานีวันตี้ 9 เน่อ ก็นับตั้งแต่เวลา 8 โมงเป๋นต้นไปนะ ใผจะไปสั่งจองเหรียญก็ได้ อาจารย์สมัครเปิ้นก็จะนั่งนักอยู่หั้นน่ะนะ เจ้าของถี่ แล้วก็คืนวันตี้ 8 นั้นเน่อ ศรัทธาเนาะ ก็นำทีมโดยพระอาจารย์เน้นหลัก เพราะว่าเปิ้นเป๋นเจ้าของรายการเหมือนกั๋นนะ อาจารย์นิพนธ์ เกากาเนี่ย แล้วก็พระอาจารย์มหาสมชาติก็จะมาร่วมทีมงานโดย อาจจะได้สนทนาธรรม จะได้อู้จ๋ากั๋นนะเนาะ นะ สนทนาโซะธรรมกั๋นนะนะ ตุ๊ลุงก็จะขอติดสอยห้อยต๋าม เพราะมีรถนี่ มีรถกับเปิ้นน่ะ หรือว่าอาจารย์เน้นหลักก็เป๋นหยังเนาะ ตุ๊ลุงตุ๊อาน หลวงลุง ผมจะไปฮับไปนะ ป้อเล็งหนอเนาะ ก็จะก้ำก๋าน้ำมันเปิ้นตวยอะกะเนาะ ไปนอนตวยเปิ้นในคืนนึ่ง เพราะว่าเฮาก็ระลึกนึกเถิงบุญคุณน่ะ โอ้ ศรัทธาไปมีไหน อาจารย์วิศวัตเนี่ยเนาะ ผมเจ้า 77 จังหวัดน่ะ เปิ้นส่งหื้อตุ๊ลุงอะ นะ ตุ๊ลุงก็มาอู้เอิ้นหื้อปี้น้องเขาได้ฟังกั๋น แล้วก็ไปป้อหลับดึกแกมตวยเนี่ย เปิ้นต้องเชื่อมสัญญาณตุ๊ลุงก่อนนะ กั๋นเวลาตุ๊ลุงออกเนี่ยน่ะ เปิดเพลงไปก่อนเน่อ กั๋นเชื่อมสัญญาณแล้วเปิ้นจึงจะได้หลับนะ อันนี้ก็จะไปลืมเน่อ ศรัทธาเน่อ วันตี้ 9 เน่อ ใผไปได้ก็ดี ไปบ่ได้ก็ทำบุญออนไลน์ก็ได้เน่อ ทำบุญออนไลน์ก็ได้นะ วันตี้ 9 มกราคม ก็ตลอดวันน่ะนะ ประมาณเวลา 9 โมงก็พระสงฆ์ทั้งนั้นนะ ในคืนสีขาว เปิ้นก็จะได้เจริญพระพุทธมนต์สวดมนต์กั๋นนะ ต่อจากนั้นก็ใผจะไปเป๋นเจ้าภาพภัตตาหารเพลนะ ใผจะร่วมทำบุญ เข้าตังสถานี เพราะว่ารายใจ๊รายจ่ายมันก็มีหลายนะ และเปิ้นจะตานห้องส่งใหม่ตวยเน่อ เปิ้นจะตานห้องส่งใหม่ ตุ๊ลุงหันแล้ว หันแล้วเมื่อเปิ้นแป๋งแล้วอะนะ เปิ้นไปจี้หื้อผ่อ เปิ้นนำไปผ่ออาจ๋ารย์พระครูวิศวัต อันนี้เป๋นห้องส่งเนี่ยกะ เปิ้นอยู่เป๋นตึกกั๋นเน่อนะ ก็นี่ได้มาตรฐานเนาะ เฮาต้องหันความสำคัญว่าคลื่นวิทยุน่ะสำคัญขนาดไหนศรัทธานะ กำนั้นเฮาไปฮู้จักกั๋นเนาะ แม่จงดีเขาอยู่เมืองฝางว่ายังฮู้จักอะเนาะ เอาเสียงไปหากั๋นน่ะ แล้วกั๋นก็เฮาจะกิ๋นจะตานนี่นะ อาจ๋ารย์พระครูว่าเฮาจะตานหั้นเน่อ ตี้นี่เน่อนะ ปวดลูบหลามต๋ามตวยก็เพราะว่าคลื่นบุญน่ะเนาะ เดี๋ยวนี้เก้าอี้เนี่ย ตะฮือแล้วฮู้นี่นะ ถ้าแต่เกิน 100 แล้วนะ แล้วของคุณแม่จงดีเนี่ยเกินกึ่งร้อยไปแล้วเนี่ยนะ ของหลวงพ่อมานิตนำดู แล้วก็ของอัน ตังปุณณำดู ตังมหาเสาแก้วเขาก้า ตุ๊ลุงดอยเขาก้า ตุ๊ปีณัฐพงษ์เขาก้า บวชตังเวียงป่าเป้าอะ ตังอาจ๋ารย์ชนละ พระครูชนเขาเนี่ย แล้วปอดุลเขาเนี่ย ปอดุลในวันนั้นแจ้งมาได้ 40 ป๋ายแล้วนะเนาะ เดี๋ยวมันน่าจะเถิง 100 อะก้า แล้วก็มีตังอันโยมแม่เพ็ญขาวเตี้ยอี้ตวยอะนะ ตังสามเณรเอาหลักเขาเนี่ยนะ โอ้ ต๋อนนี้ก็ศรัทธาแก่กล้าเนาะ เนี่ย เป๋นคืนดี เป๋นคืนบุญตี้เฮาได้อู้ได้จ๋ากั๋นไป เถิงว่าบ่ได้หันหน้าหันต๋ากั๋นเนาะ อย่างนั้นวันนั้นนี่ตุ๊ลุงก็จัดใค่ไปตวยแหละนะ ก็เลยแจ้งหื้อศรัทธาว่า โอ้ ตุ๊ลุงยกยอลำไปอะ ไปบ่ได้ เดี๋ยวเปิ้นจะว่าหื้อเนาะ เตียนเฮาไปสวดมนต์ข้ามปี๋นะกะ เฮาก็ไปสนองงานทุกครั้งอะ ไปนะ วันตี้ 5 นี่เดี๋ยวไปประชุมนำแล้วอะเนาะ ตี้วัดป่าแงะอะนะ ก็บ่ลำจ๋ำผิดอะ เพราะว่าพระครูเปิ้นก็ขอตุ๊ลุงไปติดสอยห้อยต๋ามไปนะ ก็เอี้ยเนี่ยก็เกยกับครูบาอาจ๋ารย์ตังดอยสะเก็ดก้า ตังเวียงป่าเป้าก็กลับคืนนี่แหละ ศรัทธาเนาะ เป๋นคืนบุญตวยกั๋นเนี่ยนะ ศรัทธาญาติโยมตังหลายเนี่ย ฉะนั้นศรัทธาญาติโยมเฮาก็มีก๋านมีงานหยังเฮาก็กลับคืนเนี่ยนะ โดยเตจะบุญกุศลตี้บรรดาป้อแม่ปี้น้องศรัทธานาบุญเฮาเนาะ ได้กิ๋นได้ตานได้ร่วมบุญกุศลตวยกั๋นก็ดีแล้ว เหมือนว่าเฮาได้เป๋นนั่น ได้กิ๋นได้ตานได้นั่นตวยกั๋นนะ ว่าจะไปตางใดก็ดีเนาะ ไปตางเหนือตางใต้ ไปตางใก้ตางไก๋ก็ดี ก็ได้ร่วมบุญกุศลตวยกั๋นนะ ปี้น้องศรัทธาญาติโยมตังหลาย อู้จ๋าปราศรัยกั๋นไป ก็วันพูกตุ๊ลุงก็มาอยู่เนาะ นะ เวลาเนี่ยนะ เพราะว่าต้องบริหารเวลา อาจ๋ารย์พระครูก็ว่า ตุ๊ลุงไลน์มาละ เปิ้นไลน์มาว่า วันพูกก็เหมือนเดิมเนาะ เวลาเนี่ยนะ วันพูกก็มา เอี้ยนะ ศรัทธาญาติโยมก็เป๋นรายก๋านตวยกั๋นเนาะ เป๋นรายก๋านแบบว่าหน้าหมู่นะเนาะ ตุ๊ลุงก็บ่ใจ้มีความฮู้ความหลักหยังละ อ่านหนังสือก็จ๊า แต่ว่ามันใจ๋โหม แต่ว่าเฮาก็แบ่งบ่ายหื้อปี้น้องศรัทธาเฮาได้มีส่วนร่วม ได้อู้ได้จ๋าตวยกั๋นเนาะ ขอบคุณแม่เดือนเพ็ญ ทิมหว่างเนาะ ตั๊กตายมาตางไลน์ แล้วก็ปี้น้องจากดงนิมิตรน้ำดิบน้อยตวย แล้วก็แม่จงดี คุณแม่จงดี จากฝางเนาะ อันนี้เปิ้นก็ส่งไลน์มาตวย แล้วก็ เพราะเปิ้นมีหยังหลายอยู่นะ คุณพี่ยุพิน ปีน้อย หอมมาลา จากแม่หยวกเนาะ ก๋างใจ๋เมืองเจียงใหม่ หน้าศาลากลางเนาะ แล้วก็มีนะ แม่ศรีพันธ์ แล้วก็มีปัทมา แล้วก็มีสุนี กองบุญ เปิ้นตั๊กมาตางไลน์ แม่ศรีนวล ศรีจมเขาเนาะ แล้วก็ชมรมวิทยุสมัครเล่นซีบีดอยหลังถ้ำ โดยประธานห้องศูนย์นะ 601 นะ ปี้อ้ายนิกร ชัยน้อยนะ แล้วก็คุณโยมกันดา คุณแม่กันดา ศรีเนตร โดยฟังอยู่เจ้า อาจ๋ารย์ชัย ทองขัน ตวยนะ โอ้ แล้วก็โยมวันลาด้วยเนาะ แม่วันลา ชมรมสกาย 82 ตวยเนาะ ขุนแผนสกาย 1 ยายไข่แก้วดอกตะล่อม นี่ ยายไข่ เอ้ย ยายแดงเนาะ ยายแดงดอกตะล่อม แม่มนฤดีจากพุทธนิมิตตวยนะ อันนี้ก็ส่งตางเฟซตางไลน์มาตั๊กทายกั๋นนะ ต้องเกรงใจ๋นะลุงเนาะ ถ้ามีหยังก็โทรมาหลังไมค์ก็ได้ จะโทรมาตางใดก็ดี เป๋นอันนึ่งอันเดียวกั๋นเนาะ ตุ๊ลุงจะว่ามาแล้วหวังดังหวังหยังก็บ่ใจ้ละ คือว่าสนองงานครูบาอาจ๋ารย์ มีก๋านมีงานแต่ละครั้งแต่ละเตื้อ แต่ใผมีก๋านมีงานจะฝากข่าวสารประกาศงานบุญก็ฝากได้นะ แต่ประกาศข่าวสารงานบุญนี่ตุ๊ลุงจะประกาศช่วงต๋อนเมื่อเจ๊านะ วันนี้ก็วันแฮปปี้เบิร์ธเดย์ของงานไอ้ต๋อยนะ สุรินทร์ กำจัดนะ บ้านกอสะเลมเนาะ วันตี้ 3 เนาะ สุรินทร์เนาะ สุรินทร์ ขอหื้ออันสุรินทร์เจริญอายุมาได้ 56 ปี๋ อยู่ดีมีสุขเนาะ มีสุขภาพสมบูรณ์แข็งแรงเนาะ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย สุขก๋ายสบายใจ๋เนาะ เอาละ ต๋อนนี้ตุ๊ลุงจะได้เปิดสายแล้วเนาะ ศรัทธาเนี่ย มีส่วนร่วมตวยกั๋น ใผจะโทรมาก็โทรมานะ มาอู้มาจ๋า มาอู้มาเอิ้นกั๋น บ่ต้องเกรงใจ๋นะ อ้าว โอ้ นี่สายแม่นินเอาหลักเนาะ ครับ โอ้ ผม แม่นินเอาหลัก ไหว้ สาครับ หลวงลุง เจริญปอนคณะศรัทธาญาติโยมตังหลาย ชีวิตมันเป๋นสิ่งตี้บ่แน่นอน อนิจจังเนาะ อนิจจัง อนิจจังคือความบ่มั่นบ่เตี้ยง ตุ๊กขังก็คือตุ๊กข์ เปิ้นก็ตุ๊กข์ล่อง เปิ้นก็ตุ๊กข์ขึ้นเหนือ เปิ้นก็ตุ๊กข์ล่องใต้ ตุ๊กข์ขวา ตุ๊กข์ซ้าย ตุ๊กข์กิ๋น ตุ๊กข์นอน ตุ๊กข์เตียว ตุ๊กข์นั่ง นะ เขาว่ากำโบราณว่าได้ ตุ๊กข์ก็ตุ๊กข์ หิวก็หิวอะ มีหมูตั๋วเดียวปากบึนพื้อน่ะกะ มันบ่จ้างยาวหยังมาว่า แล้วมันตุ๊กข์ล้ำ อนัตตา มันบ่มีตั๋วต๋น ครับ อนัตตามันบ่มีตั๋วต๋น ฉะนั้น เฮาจะไปกึ๊ดอะหยัง เกิดขึ้น ตั้งอยู่ ดับไป มันต้องมีสามอย่างเต้านั้นนะ เกิดขึ้น ตั้งอยู่ ดับไป เฮาไปกึ๊ดเอานัก กึ๊ดอันนั้นอันนี้ พ่องก็กั๋วโรคกั๋วภัย กั๋วอันนั้นอันนี้อะ ถ้าเฮาแป๋งใจ๋ไปก๋าง ไหนก็ไหน เฮาบ่เกี่ยวมันละ เออ ขอหื้อเฮาทำใจ๋สะดวกสบายเหีย ทำบุญทำตาน ทำบุญสุนตานไปเหีย ก็รอดป๊นไป สะพ่องกั๋ว บ่ทำบุญ จะทำบุญหยังก็กั๋ว เยียะใดก็กั๋ว เออ ก็บ่ได้ทำบุญละ ครับผม วันตี้ 8 ตี้ 9 ไปเจอกั๋นเน่อ วัดฝายหินเนาะ ครับ ครับ วันตี้ 5 นี่ผมก็จะบ่ฮู้ แต่ว่าจะได้รถก่อนะ วันตี้ 5 นี่นะ เออ แต่กะ ผ่อรถผ่อรางก่อน ผ่อโชเฟอร์เปิ้นว่างหื้อก่อ ถ้าเปิ้นบ่ว่าง ก็บ่ว่ากั๋นเนาะ ถ้าว่าเปิ้นว่าง เปิ้นจะไปหื้อ ก็จะไปอยู่วันนั้น ครับ ครับผม เป๋นก๋ำลังใจ๋หลวงลุง เป๋นก๋ำลังใจ๋ โอ้ ศรัทธาญาติโยมกู้กู้คนเน่อ ขอบคุณ ครับผม เน่อ ขอบคุณสามเณรเอาลักษณ์ ปัญโญนันท์เน่อ นี่ก็เปิ้นก็มาทบทวนสรุปตวยนะ อ้าว สายเข้าไป เจ้า เจ้า เจริญปอน ฟังอยู่นะเจ้า แม่ครัว แม่ครัว เจ้า โอ้ ปี้น้องบ้านเฮา ฟังเมื่อวาน อีหยังแขวนหน่อย เมื่อคืน แม่ครัว มันใค่หลับ มันจ้างหลับแหละ เจ้า แต่กะ แต่กะ โอ้ เจ้า จักเป๋นหยัง อันเนี้ยเป๋นกู้ สว เออ ดีใจ๋ ดีใจ๋ แม่ครูเขาฟัง เจ้า เจ้า ขอบคุณหลายๆ เน่อ แม่ครูเน่อ เจ้า สาธุเจ้า สาธุ แม่ครูฟองจันทร์ เขียวหน่อเมือง คนตีนดอยหน่อยนี่เน่อ เปิ้นก็ฟังตลอดนะ วันศีลก็มาทุกวันศีล ถ้าว่ากลางพรรษาก็มานอนวัดตวย เจริญปอน ไหว้สาเจ้า ท่านนั้น เก้าอี้แม่จงดีได้ 50 ตั๋วแล้วเนี่ยท่านเน่ โอ้โห ได้เกิ่งร้อยแล้วนะ เจ้า อันนี้แม่จันทร์ศรีอะ เจ้า แม่จันทร์ศรีเปิ้นมารายงานเนาะ โอ้ อยู่กลุ่ม อยู่กลุ่มปฏิบัติธรรมด้วยกั๋นลูก อ๋อ แต่กั๋นเนาะ แจ่งโหริน เจ้า โอ้ เก้าอี้ดู โอ้ ได้ 50 ตั๋วแล้วเนาะ อ๋อ เจ้า ตั๋วละ ได้ 150 50 ตั๋วแล้ว ดูในโทรศัพท์นี่นะ แม่กะอันตุ๊ลุงได้อ่านไลน์สักกำเจ้า เจ้า เออ ดีแล้ว ได้ 50 ตั๋วแล้ว วันนั้นตุ๊ลุงก็ประกาศไว้กำนะ แต่ตอนนั้นยังบ่เถิง 50 ตั๋วหรอก ศรัทธาแก่กล้าได้กับเมืองฟ้า นี่ละเจ้า ไหว้สาเจ้า ขอบคุณเจ้า สาธุ สาธุ ขอบคุณแม่จงดีเน่อ ผู้นำบุญตางสายฝางเน่อ ปอหมออมรเนาะ เจริญปอน ไหว้สาเจ้า อุ้ยหลา เจ้า โอ้ หลวงหล้า อุ้ยหล้า วงศายะ อุ้ยหล้า วงศายะ อุ้ยหล้าฟังเจ้าแล้วกา เจ้า เออ ฟังเจ้าแล้ว ดงหาดนาค ดงหาดนาค เออ บ่ได้ก็บ่ติด บ่ได้ก็บ่ติด เออ ติดแล้ว ติดแล้ว หลวง ติดแล้ว เนาะ อ๋อ 94 แล้วนะ อุ้ยหล้าเนี่ยเนาะ 95 ขึ้นมาแล้วจ้า เออ ได้ เถิง 120 เด้อ พวกอุ้ยหล้านี่ พอกั๋น แผวกะ แผวกะ โอ้ เตียวดีๆ กับวันนั้นได้ยินข่าวตาวกำนะ เออ วันนั้นปี้น้ำเพชรไปใจ๋หายอะ ตาวกำนี่ พยายามกะเตียวผ่อกะต๋าผ่อตี๋นเน่อ ตันแล้ว ตันแล้ว อุ้ยหล้า วงศายะ ดงหาดนาคเน่อ อายุ 94 มานี่แหละเนาะ ยินดีนะอุ้ยหล้าเน่อ เออ ขออุ้ยหล้าสุขภาพสมบูรณ์แข็งแรงเน่อ สาธุ สาธุ แม่นนะ อัน แล้วก็แม่จงดีเปิ้นก็ทำบุญปูโต๊ะนอนมาโดยเนาะ ตุ๊ลุงก็ลืมไป ลืมได้ประกาศ ตี้วัดพระธาตุดอยน้อย เจริญปอน เจริญปอน เวลาตุ๊ลุงหลายอยู่เน่อ เจริญปอน ปี้น้องตางดอยสะเก็ดก็โทรมาพ่องเน่อ หลวงป้อมานิตเขาก้าเนี่ย ปี้อ้ายลื้อหลง จอมยุทธ จอมยุทธไอ้ป่าน้ำใหญ่บ่ก้า เจริญปอน ปอเกตครับ ปอเกตมาแล้ว ปอเกต ปอเกต ขอต้อนรับสวัสดีปีใหม่เน่อตุ๊เน่อ โอ้ แต่กะ ปอเกตทิยะ มักกะยอน มักกะยอน ครับ อายุยืนเน่อ ปอเกตอายุเต้าหื้อปี๋เนี่ย 75 โอ้ 75 นี่ก็เต้ากับแม่จัน โอ้ แม่จันนี่ เออ อายุนักแล้วกะ 75 ก็ ตุ๊ลุงดอยก่ะเนาะ ครับ อายุหมั้นยืนยาวก่ะป้อเกต ครับ ครับ เนาะ บุญฮักษาก้ำจู 120 เน่อ ครับ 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 เอาวิทยุปิ้งกูไป เอา 100 ก็ปอก่ะ เอา 100 เดียวเนาะ เนาะ เอา 100 นี่ปอดีละ คัน 120 นี่นอนแผบนี่ก็บ่ใค่เอานะเนาะ ครับ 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 ขอบคุณป้อเกตเน่อ ครับ ป้อเกตนี่ปอเป๋นก๋ำลังใจ๋หื้อโยมน้องพิสมัยนะ เปิ้นว่านะ เปิ้นโทรมาเนาะ อ้าว ต่อไปก็สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ยายน้อยกาดนัด โอ้โต้ วันนี้เปิ้นมากลางวันเลย กลางวันในค่ำ มากลางวันในค่ำเนาะ เพราะว่าวิทยุมันบ่ได้ยินน่ะ อย่างย่าเนี่ยน่ะ ว่าตะกี้นั่นน่ะ นั่นมันได้ยินนะ มัน มันได้ยินนะ วันนี้ท่านนี่นายก็ฮู้ เพราะว่ายายก็ฮู้ เพราะว่าสายพานมันหลุด สมมุติว่าจะเก็บท่านนี่ยังของเจ้า อันเจ้าวันติ๊ดนั้นเนาะ พระวรธรรมวันนี้ปอนสักปีเนาะ ยายก็ปอนเป๊ะไปเรียบร้อย วันนี้ยายจะปอน สยาสิทธิธานังนี่ก่อนตี้ 5 ก่อนตี้เปิ้นจะว่าอันหยังก็ จะสุดท้ายละ อันนี้ปอนกะเป๊ะเรียบร้อยนะเจ้า สยาสิทธิธานัง ลาภัง โสตถิ ภาคยัง สุขัง พลัง ความสำเร็จ ทรัพย์ลาภ ความสวัสดี ความโจคดี ความสุข และก๋ำลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฒิ จะ วาสวะ จะ ยะสวา นะเจ้า โภคะ ความเจริญ และความเป๋นผู้มียศ สตะวัสสา จะ อายุ เจ้า และอายุยืน 100 ปี๋นะเจ้า จะ ชีวสิทธิ ภวันตุ เต และความสำเร็จทิพย์ในความเป๋นอยู่มีแก่ท่าน อันนี้สิทธิธานัง ก่อนตี้เปิ้นจะภวันตุสัพท์นั่นนะ เพราะว่าเฮาก็ได้ยินกั๋นกู้ซินกู้ซิน แต่เฮาฟังบ่ได้เป๊ะหื้อฟังเนาะเจ้าเนาะ แปลว่าความสำเร็จ ทรัพย์ลาภ ความสวัสดี ความมีโจคลาภ ความสุข และก๋ำลัง สิริ อายุ และวรรณะ โภคะ ความเจริญ ความเป๋นผู้มียศ และอายุยืน 100 ปี๋ และความสำเร็จกิจในความเป๋นอยู่มีแก่ท่าน สตะ ภาษา กำบาลีสตะนี่ 100 เนาะ วัสสานี่ปี๋เนาะเจ้าเนาะ เจ้า ไหว้สาเจ้า ก่อนว่าเถิงก็เวลามันเนาะ เจ้า ไหว้สาเจ้า มาแต่แม่จันดีสันนาเม็งเขาบ่ฟังอยู่ก้า ตังสันทรายก้า อี้น่ะเนาะ ตังปู๊นป่าเหมิดเขา บัวบุญ บัวบุญ แม่บุญด่วนเขาเนี่ย เจริญปอน ตังแม่เหลียวเขาก้าเนี่ย แม่บัวคลี่เขา ปอถนัดเขา แม่นวลสุตาคำ ปี้น้องชุมชนขวางเปา ฮัลโหล ติดแล้ว โอ้ ยายพร ดูเนี่ย ยายพร เจ้าของบ้าน เจ้าของบ้าน เกียมตั๋วไว้เน่อ แป๋งขนมเส้นเน่อ สัก 5 กิโลนะ สัก 5 กิโล บอกแม่น้อยก่ะ แม่บุญยวงอะ เกียมตั๋วเน่อ จะไปไห้นะ บ่อย่าเมินกั๋นหลายเน่อ ร้องวัวแดง เอาเบาหลาย นี่เดี๋ยว เอาจีนมาสัก 3 กิโล นะ ขอสัก 3 ลิตร กิ๋นอยู่ปอไห้ อย่าเอาหลาย กิ๋นอยู่ปอไห้ มันยังไห้อยู่ดู มันบ่อิ่มนะ เอาทำให้กูมา ก็พระ โอ้ หลุดไปแล้วเนี่ย เอามาใหม่เน่อ ก่ำลังจะเคี้ยวแม่ยายพร มาใหม่เน่อแม่ยายพร โอ้ เนี่ย อันนี้ก็ จะไปติดต่อแม่ครูกั๋นเน่อ เปิ้นมาซอเนี่ย เกียมมาเน่อ มาเข้าสัก 3 ลิตร กิ๋นจะบ่ไห้ เนี่ย สายนี่มันดีเน่อ สายนี่นะ เข้ามาใหม่ เข้ามาใหม่ สายเนี่ย เจริญปอน นมัสก๋านตุ๊ลุง อีกอะ แม่ทองอะ แม่ทองเน่อ แม่ทอง ป่าไม้แดง แม่ทองเน่อ สันป่าแดงเนาะ สันป่าแดงฝางเนาะ เจ้า เอิ้นไปตังแม่ฟอง แม่จันฟอง ห้องสีเตือนเน่อ แม่จันฟอง แม่ขันแก้วเขา ปี้น้อง อันนี้ก็ฟังกั๋น พูกมาเวลานี้กะ อาจ๋ารย์เปิ้นเอาเตียนไปเลยๆ ก่อน ก็อีกอะ จัดกั๋นลงกั๋นน่ะ ตุ๊หมู โอ้ ตุ๊ลุงเนี่ย ฟังหมดตั๋วเลย เมาเนี่ยกิ๋นตวยบ่ได้หัน ผูกจะเตศน์ธรรม ผูกจะเตศน์ธรรม อันไม้ใก้ฝั่ง ชัดเจนดีเนาะแม่ทองเนาะ เออ ฟังไปแหม ผูกก็ฟังแถมเน่อ สาธุ ขอบคุณแม่ทองเน่อ อยู่เย็นเป๋นสุขเน่อแม่ทองเน่อ แม่ทองเนี่ยเป๋นคนในน่ะ ห้วยน้ำดิบอย่างก่อนน่ะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อ๋อ โยมพิสมัยเนาะ เจ้า ตะกี้ได้ยินป้อเกตทิยาเปิ้นเป๋นก๋ำลังใจ๋หื้อ แม่นน่ะ น้องเนาะ น้องก็เป๋นก๋ำลังใจ๋หื้อป้อเกตทิยาตวยนะเจ้า เปิ้นก็ฟัง ตี้อยู่บ้านหยังก่อ เปิ้นอยู่บ้านมะกะยอนน่ะ มะกะยอน น้ำต้นหลวง เออ น้ำต้น น้ำต้น น้ำต้นหลวง เจ้า เจ้า แม่นละ น้ำต้นหลวง อำเภอแม่วางเนาะ เจ้า ก็เป๋นก๋ำลังใจ๋หื้อ แล้วก็ทุกเสียงทุกสายตวยกั๋นเหมือนกั๋น ทุกคลื่นสีขาวตี้ฟังอยู่เน่อเจ้า ทุกคนเหมือนกั๋น วันนี้ก็ลองเปิดฟังดูก็เจอตุ๊ลุงพอดี วันตี้ 9 วันตี้ 8 เนาะ ตุ๊ลุงเนาะ เออ วันตี้ 8 นี่ก็จะไป พระอาจารย์เน้นหลักจะมาฮับ แล้วก็มาจ้วยกั๋นจัดรายก๋าน เออ แม่นน่ะ แม่นน่ะ รับรองม่วน เนาะ รับรองม่วน ไปเจออาจารย์นิพนธ์ ก็ใค่เอาอี้นะ ใค่หมู่ก้อนก็เอาก้อนมา หมู่ข้าวหำก็เอาข้าวหำมา เอี้ย หมู่เพลงก็เอาเพลงมา เจ้า อย่างลุงอัน ลุงทอนน่ะ ลุงทอนก็เกมเพลงมาเลย เอามาโชว์กั๋นคืนหุงน่ะ เจ้า เจ้า ดีเจ้า เอาตุ๊ปี้หนุ่มเขา เจ้า ตุ๊ปี้หนุ่มเขาไม่หลับได้นอน โหนกอะ วันตี้ 8 เน่อ วันคืนวันนั้นนะ เมื่อคืนเน่อ เมื่อคืน เมื่อคืน จะตอบปัญหากั๋นเนี่ย จะเปิดสายฮับอีกอะเนาะ ใผจะทำบุญออนไลน์ แม่นเจ้า ตอบปัญหา ทายเพลงกั๋นไกลอะ มันจะม่วนตรงหั้นนะเจ้า แม่น ใผไป แม่น ใผบ่ได้มาก็ฟังตี้บ้านแล้วเฮาจะทายเข้าไปเนาะ เออ เพราะว่ามันเป๋นวันเสาร์พอดีนะฮะ แต่ จัดรายก๋านพอดีกะ มีรางวัลหื้อตวย อ๋อ อาจารย์นิพนธ์มีรางวัลพิเศษหื้อนะ แต่ว่ารางวัลของน้องนี่ตัดสินไปหมดละ เจ้า เป๋นยอดปัจจัยหมดแล้ว เรียบร้อยหมดแล้วเจ้า พี่สาวลีต้นเปานี่อันดับหนึ่งเลย เก่งขนาดเลยตุ๊ลุง อ๋อ ปี้อาลีต้นเปานี่นะ สันก๋ำแปง เจ้า เจ้า สุดยอดเลย เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ ขอบคุณเจ้า สาธุ สาธุ โยมพิสมัย สุริโยดร เจ้าของรายก๋าน แล้วก็ประธานในก๋านตอดผ้าป่า เจ้า ตอดผ้าป่าข้างนี้ตวย เจริญปอน แม่ครูแก้วเฮียนพูดมาแล้วแต่ เออ มาแล้ว เจ้า เออ พูดมามีคู่ มันตึงอยู่กับวิทยุเอี้ยเจ้า เออ เออ อันนี้แม่บัวคลี่นะ บอกว่าแม่ครูไปเน่อ แม่บัวคลี่เนาะเนี่ย วิทยุ เอาวิทยุเป๋นเพื่อน แม่บัวคลี่ เจ้า อันนี้เปิ้นอยู่ ฟัง ข่วงเปา เน่อ หมู่ 11 เจ้า ข่วงเปา แม่ อันก็ฐานะไทยบ่ได้โทร เปิ้นไปศพนั่นเสลียงเจ้า โอ้โห ไปไก๋ได้ เจ้า เป๋นหยัง เป๋นหยัง ว่าอันบ้านนี่ลูกเปิ้นไปเอาแฟนคนนี้อาจจะเจ้า อ๋อ แต่กะ แต่กะ เจ้า เจ้า ดีละ แม่บัวคลี่เป๋นตั๋วแทน เจ้า เจ้า สาธุ ทุกองค์ ทุกองค์เจ้า แล้วกะ ตั๋วแทนตางปูนโทรมาพ่องเน่อ แม่สายพิณก็ตางต่องฝายดอยแดนเนาะ แล้วก็ตางเหล่ายาวดู ปอนั้นอ้าย แพะโป่งก้าเนี่ย โพดพระโม่งโตนปู้นเนี่ยเนาะ ไปตางปูนแถมหยังปู้น ไปตางอันห้วยละ ยายแก้ว แม่แก้วเขานะ ห้วยละเขา แม่ลิเขา ห้วยโทกเขาเนี่ย เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้จะไปย่องก็ว่าขมุก็บ่ฮู้นะ มาเดี๋ยวนี้นะ บ่บอกอะ บ่บอกอะ เออ แม่เสียว ว่าตุ๊ลุงเมื่อเจ๊า ว่าตุ๊ลุงอย่ามาลุกเจ๊า แต่ตั๋วก็ลุกเจ๊า ฟังตุ๊ลุงเหมือนกั๋น ม่วนดีดู ถ้าบ่มีตุ๊ลุงนี่แย่เนอะ โอ้ กู้ต๋นกู้องค์นะกะ เจ้า บอกว่าลุงทอนห้ามฮ้องเพลงน้องแดงนะ ถ้าสีแดงเปิ้นห้ามใก้กั๋นนะ เออ แต่กะเนาะ อยู่บ้านฟังก็ม่วนดีดู เปิ้นโทรหลายเนาะ เออ นั่นกะ จ้ะ เออ ฟังกะ อ๋อ ม่วน ถ้ามีตุ๊ลุงไปใหญ่ๆ บ่าเดี่ยวเนี่ย อยู่สันทราย ปี๋นี้น่าจะได้หัน 7 ปี๋ เฮ้ย ได้ 700 แล้วเนาะ นั่นกะ อันอยู่สันทรายหลวงเนาะ เจ้า เออ เฮาก็ว่าป่าลานว่ะ สันทรายหลวง สถาป่าลานเจ้า แต่ตำบลสันทรายหลวง อ๋อ แล้วแม่สมพรอยู่ตำบลป่าไผ่ แต่มันติดกั๋นหั้นน่ะ ใก้เขตติดต่อเจ้า แล้วปี้ติ๋วกับปี้ติ๋มเนี่ย ปี้หยังวะ ปี้ติ๋ม ปี้ติ๋มก่อนก็อยู่สันทรายนี่เหมือนกั๋นนะ เปิ้นไปมีแฟนอยู่ตี้ป่าเหมือด เออ นะกะ เกยไปงานเปิ้น งานเฮือนใหม่เปิ้นนิมนต์ไปนะ ไปตวยต้านพระครูกั๋นนั่นน่ะ เออ หมู่นี้เกยกั๋นเย็บผ้าตวยกั๋นโน่น ก่อน บ่าเดี่ยวเปิ้นรวยเปิ้นบ่เย็บแล้ว เออ เปิ้นออกงานดูก่อนนะเนาะ โอ้โต้ จัดงานจัดไอ้เนี่ย โต๊ะจีนน่ะ เนาะ เออ เปิ้นสายบุญเนี่ย แต่ก่อน สายบุญ ก็โชคโชนมาตวยกั๋น แต่เดี๋ยวนี้เปิ้นได้ดีแล้ว เปิ้นสบายละ จ้ะ บ่ก็สบายแล้วเหรอ สบม. โอ้ เย็บผ้าอยู่ สบม. สาธุ สาธุ เจ้า ยังทำงานอยู่เจ้า เจ้า อยู่คนเดียวเนี่ย เจ้า สาธุ สาธุเนาะ เจ้า เอาละ เอาเฮ็ดตะอี้ก่อนบ่ สุดท้ายตี้บ่อะ แม่เสียว อัน มันจะอย่างเงี้ย คือว่าจะเอิ้น คือกับปี้น้องศรัทธาเฮาไปกิ๋นไปตานกั๋นเน่อ วันตี้ 6 นะ ยายพรจะขึ้นเฮือนใหม่ ใผจะฝากฮอมฝากหยังก็ติดต่อได้นะ ไปนิมนต์พระอาจารย์เน้นหลัก ไปสืบจะต๋า ไปมัดมือ แล้วก็เตะดำเตะธรรมนี่กะ ตุ๊ลุงไปติดต่ออันซ้อเกิน ได้มันได้หมดเน่อ พูกก็มาฟังกำ ยายพรเนี่ยเกียมตั๋วเน่อ เกียมขนมเส้นสัก 20 กิโลนะ หม้าข้าวสัก 3 ลิตร กิ๋นจะบ่ไหว เออ ว่าหลิ้นนะเนี่ย แต่ว่าเปิ้นได้ขึ้นวันตี้ 6 แต๊กั๋นเน่อ แม่น้อยบุญยวง แซ่พันธุ์ ปิ่นเกล้า ทวนสายเน่อ ป้อบุญมีเมืองก๋างเน่อ ป้อบุญมีเน่อ พูกโทรมาแถม แม่บัวพัด กุหลั่น เมืองฝางเน่อ อุ้ยอิน แม่สาบสะเมิง แม่จันทร์ศรี แจ่งหัวรินนะ แม่พิน แม่พินนี่เปิ้นอยู่ป่าแดดเน่อ แล้วก็แม่บัว อำเภอเทิง แล้วก็แม่พลอยจากแม่อาย ป้ออุ้ยหนานจันทร์เน่อ อายุ 90 ปี๋แล้วเน่อ ป้ออุ้ยนะ อยู่น้ำต้นนะ แล้วก็แม่เข็มทองปาลีจากห้วยไซ บ้านตี้ปี้น้องคนยองเหมือนกั๋นนะ ลุงทอน ลุงทอนดอยซิวนะ มาฮ้องเพลงน้องแดง แล้วก็สามเณรเอาหลักปัญโญนันท์ สายบุญเน่อ ก็เปิ้นก็มากระชับความวันตี้ 6 หรือตี้ 9 ตวยนะ แม่ครูฟองจันทร์ เขียวหน่อเมือง อยู่ตี๋นดอยเนี่ย ตี๋นดอยน้อยนะ มหาอุบาสิการัตนา มหารัตนอุบาสิกาแก้ว เปิ้นเป๋นครูรุ่นเดียวกับอันแม่ครูบัวคลี่ตวยนะ เปิ้นฮู้จักกั๋น และอุ้ยหล้าเน่อ อุ้ยหล้า วงศายา ดุงหาดนาคเน่อ อุ้ยหล้าเน่อ แม่จันทร์ศรี แจ่งหัวริน เปิ้นแจ้งมาว่า ตังสายบุญของแม่จงดีนั้นได้เก้าอี้ 50 ตั๋วแล้วดู ใผจะไปฮอมก็เอาอยู่เน่อนะ ตี้แม่จงดี เชื้อกันทา จากฝาง ป้อเกตทิยะเน่อ มะกะยอน หื้อก๋ำลังใจ๋น้องพิสมัยตวย อีโหลยายน้อยกาดนัด อันนี้ก็เปิ้นว่า โอ้ วันนี้ได้ยินเสียงชัดเจนดี ก็เลยโทรมาปันป้อนหื้อหน่อยนึ่ง ยายพรร้องวัวแดงนี่ แม่เล้งเน่อ เกียมมาเน่อ ขนมเส้น 20 กิโลนะ แม่ทองสันป่าแดงฝางเนี่ย แม่ทองเน่อ โยมพิสมัยดอนตัน แล้วก็แม่บัวคลี่ แม่บัวคลี่นี่อยู่ข่วงเปาหมู่ 11 เน่อ แล้วก็สุดท้าย แม่บัวบุญสันทรายหลวงเนี่ย ป่าล้านเหมือนกั๋นนะ ตำบลสันทรายหลวงเนาะ ขอบคุณกู้เสียงกู้สายเน่อ ศรัทธาญาติโยมตังหลายนะ ตุ๊ลุงก็ขอนำรายก๋านจากลาศรัทธาไปก่อน วันพูกเวลานี้มาปะกั๋นแถมใหม่นะ โหลมจัดใต้กั๋นเนี่ยนะ ก็เป๋นกั๋นเองเนาะ ศรัทธา เป๋นลูกทุ่งลูกทุ่ง อู้จ๋าปราศรัยกั๋นไป วันพูกจะเอาธรรมมาเตสน์ ไม้ใกล้ฝั่งเนี่ย อ้าว นำรายก๋านจากลาศรัทธาไปก่อนเน่อ โชคดีมีชัยเหมือนกั๋นจุคนจุต้านเน่อ จัตตาโร ธัมมา วัฑฒันติ